ދުނިޔެ ލިލީ ރަހަމީރު ކްރީމް ކްރޭކަރ ބިސްކޯދު ލިބިވަޑައިގަންނަވާނީ ލިލީ ސްޓޯރުންނާ ލާލް ސްޓޯރުން. ވަށައިގެން އަހަރެންގެ ވަނީ މީރުވަސް، ފުރިހަމަކަން އިތުރަށް ގެނުވައި އަވަސް. ނެޗުރަލް އޮއިލްގެ ހިތްގައިމު ވަސް، ހަމަޖެހުމެއް ލިއްބައިދެނީ ހިތުގެ ފުނަށް. ސްޓެލާ އެއާ ފްރެޝްނާ. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ފަލަ ސުރުޚީ ޕްރޮގްރާމަކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝާ މުޙައްމަދު. ރާއްޖެއަށް ބަރު ހަތިޔާރު ހޯދުން، އަދި ރާއްޖެއަށް ބާދަގަނޑު ހޯދުން، އަދި ރާއްޖޭގެ ބަޖެޓަށް ބޭނުން ނުވާ އެތައް ކަމަކަށް ހަރަދު ކުރުން، މިއީ މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ ގަދަޔަށް ދެއްކެމުންދާ އެއް ވާހަކަ. މިހެން ހުރި ބައެއް ކަންތައްތަކާ ގުޅޭ ގޮތުން މިރޭގެ ޕްރޮގްރާމް އަޅުގަނޑުމެން ވާހަކަ ދައްކާނަން. އަޅުގަނޑާއެކީ މިރޭ މި ޕްރޮގްރާމަށް ވާހަކަ ދައްކާނީ އުސްތާޛު މުޙައްމަދު ޝާން އިބްރާހިމް. މަރުޙަބާ އިނގޭތޯ ޝާން. މި އަޅުގަނޑުމެން ފައްޓާނީ މި ބާދަގަނޑުގެ ވާހަކަޔާ އަދި ބަރު ހަތިޔާރުގެ ވާހަކަ އަޅުގަނޑު ދެން މި އިޝާރާތް ކުރި ގޮތަށް، ހުރިހާ އެންމެން ވެސް ފާހަގަ ކުރަމުން ދާ ކަމެއް މި މިވަގުތުގަ ރާއްޖެއަށް މަނަވަރު ބޭނުންތޯ، އަދި އެ މަނަވަރުގަ މިސައިލް މި ބޭނުން ކުރެވޭ ގޮތަށް މިސައިލް ހަރު ހުންނަން ޖެހޭތޯ، ކޮން ދިމާލަކަށްތޯ ގައުމު ކުރަން، ކީއްތޯ ކުރަން މިއުޅެނީ، ކޮބާތޯ އޭގެ ބޭނުމަކީ، މީ އެންމެން ވެސް މިހާރު ކުރަމުންދާ ކަމެއް. ދެން ހާއްސަ ގޮތެއްގަ ބޭފުޅުން ފާހަގަ ކުރައްވާ ކަމެއް މި ސަރުކާރު ވެރިކަމަށް އައިއިރުގަ، ފުރަތަމަ ރައީސް މުއިއްޒު ދަތުރެއް ކުރެއްވީ، ރާއްޖޭން ބޭރު ގައުމަކަށް ކުރެއްވި ފުރަތަމަ ދަތުރު ކުރެއްވީ ތުރުކީއަށް. އެހެންނަމަވެސް އެ ތުރުކީއަށް ވަޑައިގެންނެވި ދަތުރުގަ އޭރުގަ މި ހެޑްލައިންތައް ބަޔާން ވަމުން ފެންނަން އޮތީ، އަޅުގަނޑުމެންނަށް ގޮދަންފުށް ލިބޭނެ ގައުމެއް ގޮތުގަ ރައީސް ވިދާޅުވީ ތުރުކީ. އެހެންނަމަވެސް މިހާރު ބައެއް ބޭފުޅުން ވިދާޅުވީ ގޮދަންފުށެއް ނޫނޭ، އެ އަންނަން ފެށި ބާދަގަނޑެއް. ދެން ކިހިނެއްތޯ ފެންނަނީ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ މި އަޅުގަނޑު ވެސް ހަމަ އުފާކުރާ ކަމެއް ފުރަތަމަ ކަމެއް ގޮތުގަ މި ބޭރުގެ ގައުމުތަކުން ރަނގަޅު އެއްޗެހި، ދިވެހިރާއްޖެއަށް ހެޔޮވަރު އެއްޗެހި، ދިވެހިރާއްޖެއަށް ބޭނުންތެރި އެއްޗެހި އެ ގައުމުތަކުން އެހީތެރިކަމުގެ ގޮތުގަ ރާއްޖެ ދޭކަމަށްވާނަމަ އަޅުގަނޑު ވެސް އުފާކުރަން. އެހެންނަމަވެސް ބަލަމާ ހިނގާ މިހާރު ހިނގާގެން މިއުޅޭ ސިނާރިއޯ އެދެއްތޯ ހާދިސާއެއް. މި ޓީސީޖީ ވޮލްކަންގެ ވާހަކަ ކަންނޭ ތި ދައްކަނީ ދެއްތޯ. ޓީސީޖީ ވޮލްކަން އަޅުގަނޑުގެ މި ލިޔެކިޔުންތަކުން ބެލިއިރުގަ އެ ބޯޓަށް މި ކިޔާ ނަމަކީ އެއީ ޓީސީޖީ ވޮލްކަން 343 ހެން އަޅުގަނޑަށް ހީވަނީ ނަންބަރަކީ. މި އުޅަނދު ދެން އެ ވާހަކަތައް ފެތުރުނީމަ ކޮންމެސް ވަރަކަށް އެ ސައިޓުތަކަށް ވަދެ ތުރުކީގެ ސައިޓުތަކާ ތަންތަނުން އަޅުގަނޑު ވެސް މީގެ ދިރާސާތަކެއް ކޮންމެސް ވަރަކަށް ބަލާ ހަދާލި. އަޅުގަނޑަށް މި ފެނުނީ މި ޓީސީޖީ ވޮލްކަންއަކީ 1981 ވަނަ އަހަރު އަޅުގަނޑު މައުލޫމާތު ކުށްކަމަށް ނުވާ ކަމަށް ވާނަމަ، ތުރުކީން އޮޕަރޭޝަނަށް ނުވަތަ ފަރުމާކޮށްގެން ނެރުނު އުޅަނދެއްކަމަށް އެބޭފުޅުންގެ ހިސާބުތަކުގަ މި އޮންނަނީ. އިނގޭތޯ؟ އެއީ މީގެ ގާތްގަނޑަކަށް 40އަކަށް، 44 ވަރަކަށް، 45 ވަރަކަށް އަހަރު ކުރީގެ އުޅަނދެއް ގޮތުގަ 1981 ވަނަ އަހަރުގަ ވީމަ މިހާ ހިސާބަށް އަންނާނެ. ދެން ބަލަމާ ހިނގާ ތުރުކީއަކީ ދުނިޔޭގެ އަސްކަރިއްޔާ ބަލާއިރުގަ، ދުނިޔޭގެ އަސްކަރިއްޔާގެ އެންމެ ވަރުގަދަ 10 ގައުމު ދުނިޔެ ނަގާއިރުގަ ލިސްޓު ކުރެވިފައި ގައުމެއް ތުރުކީގެ އަސްކަރިއްޔާއެކޭ. އިނގޭތޯ؟ އެހެންވީމަ ތުރުކީގެ އަސްކަރިއްޔާގަ ހުންނާނެ ވަރަށް ގާބިލް ވަރުގަދަ ހަރުދަނާ އަޅުގަނޑުމެންނަށް ތަރަތަރަ ޖަހާ ސިއްސައިން ދާވަރުގެ ވަރުގަދަ އުޅަނދުތައް ހުންނާނެ. ދެން އެކަހަލަ ގައުމުތައް ދުނިޔޭގެ ހަނގުރާމައިގެ މައިދާނުގަ މިއުޅޭ ގައުމުތައް. ތުރުކީއަކީ ވެސް މިވަގުތުސް ދުނިޔޭގެ ހަނގުރާމައިގެ މައިދާނުގަ އޮތް ގައުމެއް. އެއީ ކުރުދިސްތާނުގެ ހަނގުރާމަ ތެރޭގަ މިވަގުތުސް ތުރުކީ އެބައޮތް ބަނދެވިފަ. ސޫރިޔާގެ ކަންތައް އަދި ނިމުނަސް ކުރުދިސްތާނުގެ ތެރޭގަ ތުރުކީ އެބައުޅޭ. އެމެރިކާ، މި ޔޫކުރޭން، ރަޝިޔާ، އިންޑިއާ، މި ޕާކިސްތާނު މިތަންތަނަކީ ދުނިޔޭގެ ހަނގުރާމައިގެ މައިދާނުގަ، ދުނިޔޭގެ މަދު ގައުމުތަކު ތެރެއިން ހަނގުރާމައިގެ މައިދާނުގަ އޮންނަ ގައުމު. އެހެންވީމަ ތުރުކީގަ ހުންނާނެ ޒަމާނީ އާލާތްތައް ހަނގުރާމައަށް ބޭނުން ކުރާ. މި ރާއްޖެއަށް މިދިން އުޅަނދުގެ ބަލާއިރުގަ އަޅުގަނޑަށް މި ފެނުނީ މި އުޅަނދަކީ ދެންމެ މި އިޝާރާތްކުރި ތާރީހުގަ ހަދާފައި އުޅަނދެއް. އެހެންވީމަ، ދުނިޔޭގަ މި މިލިޓަރީ އުސޫލުތައް ނުވަތަ އަސްކަރީ އުސޫލުތަކުގަ ބޭނުންކުރާ އާލާތްތައް އެބޭފުޅުންގެ އޮވޭ މި ދުވަސްވަރެއް ޖަހާފަ. އެ ބޭނުންކުރަން އެންމެ ހެޔޮވަރު އެންމެ ރަނގަޅު. އެ ދުނިޔޭގެ ވަކި ހަމައެކަނި އެ ބާވަތުގެ އެއްޗެހި އެކަންޏެއް ނޫން. އަޅުގަނޑަށް ފެންނާނެ ރާއްޖޭގަ މި ތައްޔާރުކުރާ ކޭންބުއިމުގެ އެއްޗެހި ވެސް އަދި ކޮންމެ އެއްޗެއް އިންނާނެ އެކްސްޕަޔަރީ ޑޭޓެއް ޖަހާފަ. އެ މުއްދަތު ހަމަވާ ތާރީހެއް ޖަހާފަ. އެހެންވީމަ އެ މުއްދަތު އެ ތާރީހުގަ ހަމަވީމަ ދެން އެ ބޭނުމަކަށް އޭގެ ބޭނުމެއް ނުކުރެވޭ ގޮތަށް އެ ރިޓަޔާ ކުރުން އަޅުގަނޑު މި ކިޔަނީ. އިނގޭތޯ؟ ރިޓަޔާ ކުރާ ނުވަތަ އެއްފަރާތް ކުރާނެ އެ ބޭނުން ނޫން ބޭނުމަކަށް. އެހެންވީމަ ދެންމެ ތި ސުވާލުގަ ތި އިޝާރާތް ކުރި ގޮތަށް މި ބާދަގަނޑަށް އެ ދަނީ. އެހެންވީމަ މި އުޅަނދު މި އުޅަނދު އެބޭފުޅުންގެ އެ ލިޔެކިޔުންތަކުން އެ ދައްކަނީ އެބޭފުޅުން އަސްކަރީ ބޭނުންތަކުގަ ހަމަ ވަރުގަދަޔަށް ބޭނުން ކޮށްފަ، އެހާ ދުވަހު ބޭނުން ކުރެވުނީމާ ބޭނުން ނުކުރާން، އެ އަސްކަރީ ބޭނުންތަކަށް ބޭނުންވާ ވަރަށް ބޭނުން ކުރެވޭ ދަރަޖައަށްވުރެ އުޅަނދުގެ ހާލަތު ދަށަށް ދިޔާމާ، އެބޭފުޅުންގެ ނިންމުން ނިންމާފައި އޮތީ ޓްރޭނިންގެ ބޭނުންތަކާ އަދި އެކަހަލަ ކުދިކުދި ޒަރޫރީ ބޭނުންތަކަށް ބޭނުންކުރާ އެއްޗެއް ގޮތުގަ އެ އުޅަނދު ހަދާފަ އެ އުޅަނދު މިއޮތީ ރިޓަޔާ ކޮށްފަ. އިނގޭތޯ އެ ބޭނުންތައް ނުފުއްދޭތީ. ދެން ރިޓަޔާ ކޮށްފަ އޮންނަ އުޅަނދެއް ރިޓަޔާ އެއްޗެއް ކޮށްފަ އޮއްޖެ ކަމަށް އުޅަނދެއް ކަމަށް ވިޔަސް އަދި ބަރު ހަތިޔާރުގެ ވެހިކަލްއެއް ކަމަށް ވިޔަސް މިކަހަލަ މުހިއްމު ވަރުގަދަ އެއްޗެއް ރިޓަޔާ ކޮށްފިއްޔާ އެ ބޭނުންކުރާ ހާލަތެއް އަޔަސް އެއަށް ވަރަށް ބޮޑު ހަރަދެއް ހިނގާނެ. އިނގޭތޯ؟ އެއީ އަބަދުވެސް ޖެހެނީ ރިޓަޔާ ކުރަން ފެން ދިމާވާ ހާލަތްތަކުން އެ ހަލާކުވެފަ އޮތީމަ. އެހެންވީމަ އެވަރު އުޅަނދެއް މި ރާއްޖެއަށް މި ހަވާލު ކުރީ. މުއިއްޒު އެ ހަވާލުވެސް ވާ ވާހަކަތައް އެ އޮތީ. އެ އުޅަނދު ގެންނަ ވާހަކަ އަޅުގަނޑަށް ހީވަނީ މި ފެށޭ މަސް ތެރޭގަ ކަންނޭނގެ އެ އުޅަނދު ރާއްޖެއަށް އެބަ އައްސޭރިޔާ ކުރޭ. އެހެންވީމަ މި އުޅަނދުގެ މައުލޫމާތު އަޅުގަނޑުމެން އެ ބޭފުޅުންގެ ސައިޓުތަކަށް ވަދެ ސާފު ކުރިއިރުގަ މި ބަރު ހަތިޔާރު މިސައިލް ކަހަލަ އެއްޗެހި މި ހަރުކުރެވޭ ޒާތަށް ބޭނުންކޮށްފަ، ބޭނުން ކުރެވޭ ގޮތަށް ހުރި އުޅަނދު. ދެން މިކަހަލަ އުޅަނދެއްގެ ބޭނުން ކުރަން މި ޖެހެނީ މިސައިލުގެ ހަނގުރާމަމަތީ ހާލަތްތަކުގަ މިސައިލުން ހަނގުރާމަ ކުރާއިރު ތަންތަނަށް ހަމަލާ ދިނުމާ، މިސައިލްތައް ބޭނުންކޮށްގެން އަނެއްތަނެއް ސުންނާފަތި ކޮށްލުމާ، މިސައިލްތައް ބޭނުންކޮށްގެން ދުޝްމަނުންނަށް ހަމަލާތައް މިކަހަލަ ބޭނުންތަކު ބޭނުން ކުރަނީ. ސުވާލަކީ، މިސައިލު ހަރުކޮށްގެން ތަންތަނަށް ހަމަލާދޭން ބޭނުންކުރާ ބޯޓެއް މި ރާއްޖެއަށް ގެންނަ އިރުގަ މިސައިލެއް ވެސް ބޭނުންވާނެތާ ދެއްތޯ؟ އޭގަ ހަރުކުރަން މިސައިލް ވެސް ބޭނުންވާނެ. މިކަހަލަ މިސައިލެއްގެ އަގު މިއުޅެނީ 10 ވަރަކަށް މިލިއަން ޑޮލަރު، އެހާ، 2 މިލިއަނުން ގޮސް 10 މިލިއަނުން އަގުބޮޑު އަދަދަކަށް އެބަ އަރާ. މީގަ އެބަ ބޭނުންކުރޭ ވަކި ބާވަތެއްގެ މިސައިލެއް. ދެން އަޅުގަނޑު އޭގެ އެބޭފުޅުންގެ ސައިޓު ބަލާލިއިރުގަ މި އޮންނަނީ މި ހާޕޫން އެންޓިޝިޕް މިސައިލް އިނގޭތޯ؟ އެ ބާވަތުގެ މިސައިލް ހަރުކުރާ ބޯޓެއް ގޮތުގަ. މި މިސައިލަކީ ފުރަތަމަ ހާޕޫން އެންޓިޝިޕް މިސައިލް ތައްޔާރު ކުރިއިރުގަ ފުރަތަމަ ދުވަސްވަރުގަ ގާތްގަނޑަކަށް ބުނާނަމަ، 124 ނޯޓިކަލް މޭލަށް އޭގެ މި ވާސިލް ވާ ގޮތަށް 124 ނޯޓިކަލް މޭލަށް ދޭ. ދެން ފަހުގެ މި ތައްޔާރީތަކުގަ މި ކުރިއަރުވަން ގެނައިރުގަ ގާތްގަނޑަކަށް 280 ނޯޓިކަލް މޭލަށް ދޭ. ރާއްޖޭގެ އީއީޒެޑާ އެއްކޮށް މި އިންނަނީ 370 ވަރަކަށް ނޯޓިކަލް މޭލް. އެހެންވީމަ މުޅި ރާއްޖެ އެއްކޮށް ކަވަރު ކުރާ ވަރުގެ މިސައިލް އޭގަ ބެހެއްޓޭ. ދެން ސުވާލަކީ މިވަރުގެ އުޅަނދެއް ރާއްޖެ ގެނައިމަ ހަމަ މިސައިލް ވެސް ގެންނަން ވާނެތާ އޭގަ ހަރުކުރަން ދެއްތޯ؟ މިސައިލް ހަރުކުރަން ގެންނައިރުގަ ރާއްޖޭގެ ބަޖެޓު މާލިއްޔަތުން އަނެއްކާ އެބަ ހަރަދު ކުރަން ޖެހޭ މިސައިލު ގަންނަން. އެ ހަމަލާ ދޭން ޖެހޭ ތަނެއް ވެސް ހަދަން ޖެހޭނެތާ ރާއްޖެ ދެއްތޯ؟ މިހާރު އަޅުގަނޑު މިދެންނެވި ބާވަތުގެ މިސައިލު ރާއްޖެ ގަނެގެން ގެންނައިރު ހަރުކުރަންޏާ ބޭނުން ކޮންމެ އެއްޗެއް ވެސް ބަޔަކު ގެންނާނީ އޭގެ ބޭނުމެއް ކުރެވޭ ގޮތަށް އެ އެއްޗެއް އުފަން ކުރުވަންޏާ. އެހެންވީމަ، ރާއްޖެއަށް އެ އުޅަނދު ގެނެއްސަ މިސައިލެއް ގަންނަންޏާ މިސައިލް ވެސް ހަރުކޮށްފަ، އަދި ހަމަލާ ދޭނެ ތަނެއް ވެސް ތައްޔާރު ކުރަން ވާނެ. އެހެންވީމަ، އެ ހުރިހާ ބޭނުންތަކެއް ފުދޭ ގޮތަށް މީތި އޮންނަން ޖެހޭނެ. ދެން އަނެއް ސުވާލަކީ، ރާއްޖޭގެ މާލިއްޔަތު އިނގޭތޯ އެބަ ހުރިތޯ މިވަރުގެ އުޅަނދެއް، ބާދަގަނޑަށް ވެފަ އޮތް އުޅަނދެއް 44 އަހަރު އުޅަނދުގެ އުމުރުން ވާއިރުގަ އޮންނާނީ ވަރަށް ބޮޑަށް އޭގެ ހާލަތު ދަށަށް ގޮއްސަ. މިވަރުގެ އުޅަނދެއް ދިވެހިރާއްޖޭގަ ބާއްވައިން ދައުލަތުގެ މާލިއްޔަތުން ހަރަދުކޮށްގެން ބެލެހެއްޓޭ ވަރުގެ އުޅަނދަކަށް މި އުޅަނދު ވާނެތޯ؟ ރާއްޖެ މާލިއްޔަތުގެ އެބަ ހުރިތޯ މިވަރުގެ ހަކަތަ؟ އިނގޭތޯ؟ މި ދައްކަނީ ތުރުކީ ވިލާތުގެ ވާހަކަ. ތުރުކީ ވިލާތުގެ މިއަހަރުގެ އަސްކަރީ ބަޖެޓަކީ 46 ބިލިއަން ޑޮލަރު. އިނގޭތޯ؟ މިއަހަރުވެސް މިދިޔަ އަހަރުވެސް 46 ބިލިއަން ޑޮލަރު. މީގެ 2023 ވަނަ އަހަރު މިއޮތީ 15.8 ބިލިއަން ޑޮލަރު އެބޭފުޅުންގެ އަސްކަރީ ކަންތައްތަކަށް ހަރަދު ކުރާ. އެއީ އަޅުގަނޑު މި ދެންނެވި އުޅަނދުތައް މަރާމާތު ކުރުމާ، މިސައިލް ގަތުމާ، މި ހުރިހާ ކަމަކަށް އަޅުގަނޑު މި ދެންނެވި 46 ބިލިއަން ޑޮލަރުގެ ވާހަކަ. އެހެންވީމަ މިވަރުގެ ހަކަތައެއް، މިވަރުގެ ހޭދައެއް ކުރާ ތަނެއްގަ ގެންގުޅޭ އެއްޗެއް މި ރާއްޖެ ގެންނައިރު، މި ރާއްޖެ ބަޖެޓުގެ މިއޮތީ ގާތްގަނޑަކަށް 40އަކަށް ބިލިއަން ރުފިޔާ. އަޅުގަނޑުމެން ކާން ވެސް ޖެހޭ، އަޅުގަނޑުމެން ނިދަން ވެސް ޖެހޭނެ، ކަރަންޓު ވެސް ބޭނުންވާނެ، އަޅުގަނޑުމެންގެ ދަރިން ސުކޫލަށް ފޮނުވާ ހަރަދު ވެސް ހިނގާނެ، މުވައްޒަފުންނަށް މުސާރަ، މިކަންތައްތައް ކޮށްފަނެ ނޭވާލެވޭ ވަރަކަށް މި ރާއްޖޭގެ ހަކަތައެއް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ފެންނަނީ މި އުޅަނދު ބޭނުންކޮށްގެން މި ރާއްޖެއަށް ގެނެސް، މި އުޅަނދުން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެއްވެސް ބޭނުމެއް ނެތި، މި ރާއްޖޭގެ މާލިއްޔަތުން ބޮޑު ހޭދައެއް މި އުޅަނދަށް ކުރަންޖެހޭ. ދެން ފަހަރެއްގަ ވެދާނެ، އަޅުގަނޑަށް މީގެ ކުރީގަ ނޫސްތަކުން މައުލޫމާތު ފެނުނު، މުއިއްޒު މި އުޅަނދު ގެނައުމުގެ ކުރިން މިސައިލް ގަންނަ ވާހަކައެއް އަޑު އިވުނު. އެހެންވީމަ، އޭގެ ކުރިޔާލާ މިސައިލް ގަންނަ ވާހަކަތަކެއް ދެއްކި ކަމަށް ވުން އެއީ ވެދާނެ ކަމަށް. އެކަމަކު، މިސައިލް ގަންނައިރުގަ، މިސައިލް ގަންނަން ވެސް ވާނީ އެ އުޅަނދަށް ގެންނައިރު އެޔަށް ހެޔޮވަރުވާ މިސައިލެއްތަ؟ މިހާރު ރާއްޖެއަށް މި ގެންނަ އުޅަނދު، މި އުޅަނދަކީ އަސްކަރީގަ ވަރުގަދަ ދުނިޔޭގެ ހަނގުރާމަތަކުގަ ބޭނުންކޮށް، ދުނިޔޭ ވަރުގަދަ ގައުމެއްގަ ބޭނުންކޮށްފަ އޮތް އެއްޗަކާ މީހަކު ހަވާލުވާއިރުގަ، ހުޝާމު، ހަވާލުވާން ވާނީ އެމީހަކަށް ހެޔޮވަރު ނޫނީ އެތަނަކަށް އެ ބަލާގަނެވަރު އެއްޗެއް. އަޅުގަނޑު މިލާ ހެދުމަށްވުރެ ބޮޑު ކޯޓެއް އަޅުގަނޑަށް ދިނީމަ ދެން ކޯޓެކޭ ކިޔާފަ އަޅުގަނޑަށް އެއްކަލަ ވަރަށް ލަގްޒަރީ އެއްޗެއްތާ ދެއްތޯ ކޯޓަކީ. އަޅުގަނޑު ކޯޓެއް ހޯދަން ގޮސް ގެޔަށް ގޮސް އެ އަޅުގަނޑަށްވުރެ ބޮޑު ކޯޓެއް ލީމަ، ކަކުލާ ހަމަޔަށް ތިރިވަންޏާ އެ ދެން ނުކެރޭނެ ބަލާލާކަށް. އެހެންވީމަ މި ރާއްޖޭގެ އެތެރެވަރިއަށް ބޭނުންކޮށްގެން އެ ގެނެސްގެން އޭގެން މި ރާއްޖެއަށް ހޯދޭނެ މާބޮޑު ފައިދާތަކެއް. މާބޮޑު ނަފާވެރިކަމެއް ނުވަތަ އޭގެ ސަބަބުން ރައްޔިތުންނަށް ކުރާނެ އަސަރުތަކެއް މުޅިން އޮތްކަމަށް ނުފެންނަ އެއްޗެއް މި ގެންނަނީ. މިއަށް ހަވާލުވާން ޖެހޭ. މީގެން ސަލާމަތް ކުރިއަށް އޮތްތާ ނުވާވަރު އެއްޗެއް މި ގެންނަނީ. އިނގޭތޯ؟ ހަމަ ކުރިއަށް އޮތްތާ ނުވާވަރު ފެންނާނީ ހަމަ ބާޖެއް ގޮތަށް ތަނެއްގަ އަޅާފަ އޮންނަތަން. ވަކި ހިސާބަކަށް ދާއިރު މި ދުވާތަނެއް ހުރޭ ރާއްޖެއަކުން ނުލިބޭނެ މިކަމަށް ބޭނުންވާ މީގެ މި ސާމާނުތައް ގަނެގެން ހަލާކުވާ ތަންތަން ހަދާގެން. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ހަމަޔަކީ ތުރުކީވިލާތުން ވެސް ތާއަބަދަކަށް މި އުޅަނދު ހަދާދޭކަށް އެއްބަހެއް ނުވާނެ. އެއީ އެބޭފުޅުންގެ މާލިއްޔަތު ހުރި ތަނަވަސްކަމާ ހުރި ކަންތައްތަކުގެ ތެރޭ މި ހުރިހާ ކަމެއް ކޮށްދޭކަށް އެއްވެސް ބަޔަކު ހަވާލެއް ނުވާނެ. އެހެންވީމަ ރާއްޖޭން ވެސް ނަގަން ޖެހޭ ނިންމުންތަކެއް، ރާއްޖޭން ވެސް ހަވާލުވާން ޖެހޭ ހަވާލުވުންތަކެއް، ރާއްޖޭން ވެސް ކުރަން ޖެހޭ ކަންތައްތަކެއް މި ކުރަން. ޖުމްލަކޮށް މީގަ ބޮޑު ޕަސެންޓު ހަވާލުވާން އަންނަނީ ރާއްޖެ. އެހެންވީމަ މި ހަވާލުވަނީ ހަމަ ދެންމެ ސުވާލުގަ އަމާޒު ކުރިހެން ބޮޑު ބާދަގަނޑު ފުންޏަކާ މި ހަވާލުވަނީ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އަސްކަރިއްޔާއަށް ހެޔޮގޮތުގަ ބޭނުން ދެން ގެންނަ ދުވަހު ފިސާރި ރެބަން ކަނޑާފަ، އެއާ ހަވާލުވެ ފޮޓޯ ނަގާފަ ދައްކާލަފާނެ ނިކަން ވަރުގަދަ އުޅަނދެއް. އެހެންނަމަވެސް އެ އުޅަނދު ވާނީ ހަމަ އަޅުގަނޑު މި ދުއްވާ ޕީސީއެކްސް. އެވެސް ރޫޅާލާއިރުގަ އިންނަނީ ހަތަރު ފަސް ދަގަނޑު ބޭރުން ބޮޑު ކަވަރެއް ލާ. މިކަހަލަ ގޮތަކަށް މީގެ ވެސް ކަންތައްތައް ދާނީ. އިނގޭތޯ؟ ބައެއް ފާޑުކިޔުން ހުރި ގޮތަށް ބަލާއިރު އިނގޭތޯ މިކަމަށް އަޅުގަނޑު ދެންނެވި ފާޑުކިޔާފަ ހުރި ބައެއް ބޭފުޅުން ފާހަގަކޮށްފަ ހުރި އެއްކަމެއް. މިއަދު ސަރުކާރުން ވިދާޅުވެއްޖެ އުފެއްދިތާ 3 އަހަރު ވުރެ އިތުރު މުއްދަތެއްގަ ހުންނަ ސައިކަލު އެތެރެކުރުމަކީ މަނާ ކަމެކޭ. އެކަމު 44 އަހަރު ވީ މަނަވަރަކާ ހަވާލުވާން ހަމަ ހެވިފަ ދާން ތައްޔާރަށޭ މިހާރު އެތިބީ. އިނގޭތޯ؟ ހަމަ މި ހިޔާލު ފާޅުކުރާ ބޭފުޅުން ވިދާޅުވެފަ ހުރި ބައެއް ވާހަކަތައް މި އަޅުގަނޑު ދަންނަވަނީ. ހަމަ އެގޮތަށް މިސާލަކަށް ބަންކަރިން ބޭނުން ކުރަން ގެނައި ދެ ބޯޓު. އޭތި ގެނައިރުގަވެސް ބުނީމޭ ތީއްޗެއް ނުދުއްވޭނެޔޭ، ތީތި ވާނީ ބާދަގަނޑަށޭ ވެގެން ދާނީ. މިހާރު މިދަންނަވާހެން ބާދަގަނޑާ ސަރުކާރާ ހުރި ގުޅުމުގެ ވާހަކަ ބައެއް ބޭފުޅުން ކޮމެންޓް ކޮށްފަ ހުރި ގޮތް މިހާރު އެއޮތީ މާލެ ސަރަހައްދުގެ އެ ދޭތި ބާއްވާފައޭ. މިހާރު އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި މުއިއްޒު ނިކަން ދޯޅު ރިޓަޔާއަށް. އިނގޭތޯ؟ ރިޓަޔާ ކުރުން ނުވަތަ އެއްފަރާތްކޮށްފަ ހުންނަ އެއްޗެއްސަށް. އެއީ ސަރުކާރުގެ ތެރެއަށް ވެސް ރިޓަޔާ ކޮށްފަ ތިބި ބޭފުޅުން އެ ލަނީ ހަމަ އޮބި ނޯންނަ ވަރަށް. އެކަލަ އަޅުގަނޑުމެން ބުނާހެން އެކަލަ މި ގްރޭޕްސް ކޯޅިއެއްގަ ގްރޭޕްސް ހުންނަހެން ހަމަ ފުނި ފުންޏަށް އެބަ އައްޔަން ކުރައްވާ ރިޓަޔާޑު މީ. މި ބޭރުން މި ގެނައި އުޅަނދަކީ ވެސް ރިޓަޔާ އުޅަނދެއް. ދެންމެ ތި އިޝާރާތް ކުރި އުޅަނދަކީ ވެސް ރިޓަޔާ އުޅަނދެއް. ހަމަ ވަރަށް ގަޔާވާ ކަމަކަށް އަޅުގަނޑަށް ފެނުނީ މި މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ޝައުގުވެރިވާ ކަމެއް މި ރިޓަޔާ ކޮށްފަ ހުންނަ އެއްޗިއްސާ ހަވާލުވުން. އެހެންވީމަ އެ ގެންނަ ކޮންމެ އެއްޗެއް ވެސް މި ރިޓަޔާ ވެފަ، ރިޓަޔާ ވެފަ ހުރި އެއްޗެއް މި ލިބެނީ ވެސް. ރިޓަޔާ ވެފަ ހުރި އެއްޗިއްސާ ހަވާލުވާން ވެސް މި ޖެހެނީ. އެކަމަށް ޝައުގުވެރިވާ މީހަކަށް އެ ދޮރު ހުޅުވޭ ކަހަލަ ގޮތަކަށް ގޮސް މި ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ މި ރާއްޖެ އެއަށް ދެންމެ ތި އިޝާރާތް ކުރި މިސާލަކަށް މިއަދު ކަންނޭނގެ އިއްޔެގައި ޝާއިޢުކުރި އާއްމުކުރި ގަވާއިދު. 3 އަހަރު ނުވާ އެއްޗެހި އެތެރެ ނުކުރެވޭ. އެއީ 3 އަހަރު ވީމަ އެ ބަލަނީ މި އުޅެނީ މި ޖަޕާނެއްވެސް ނޫން. ކޮރެއާއެއްވެސް ނޫން. ކޮރެއާ ތަންތަނުގަ 6 މަސް ދުވަސް ވީމަ ކާރު ނުގެންގުޅެވޭ. ކާރު ދުއްވުން މަނާ ކުރެވޭ. އެ ޖެހެނީ ގައުމުން ބޭރު ކުރަން. މި ރާއްޖެ ނުދޭ މި ހިސާބަކަށް. މި ރާއްޖޭގަ އަޅުގަނޑުމެން ކާބަފައިން ކުރި މަސައްކަތުން ގެނެވިފަ އޮތް ހަމައިގަ ރާއްޖެ މިއޮތީ. ދެން ހަވާލުވާ މީހާ ޖެހެނީ އޭގެ މައްޗަށް އަނެއްކާ ޝީޓެއް އަޅަން. ނުވަތަ އޭގެ މައްޗަށް ގަލެއް ބައިންދަން ރާނަން. އެ ތަރައްގީ ކުރަން ޖެހެނީ. މި އުޅެނީ ތަރައްގީ ނުކޮށް އިން ހަމައިގަ ބައިންދާ ކުއްލިއަކަށް އަރާ ބޮންތީގަ ހިފަން. މިހާރު ރުއްރުކަން އަރާއިރުވެސް އޮންނަ ގޮތެއް އެއީ ބުޑުދަރުން ފެށިގެން އޭރު. ބުޑުދަރުގަ ހުރި މީހަކު ބުޑުދަރުގަ ހުރެފަ ކުއްލިއަކަށް އަރާ ބޮންތީގަ ހިފާވަރު ހިފަން ދިމާކޮށްފިއްޔާ އެމީހާ އެތަނަކަށް ހަލާކުވާނެ. އެހެންވީމަ، މި ވެހިކަލެއް ގެންނައިރުގަސް ގަވާއިދުވެސް ހެދުން އަޅުގަނޑު ގަބޫލުކުރާ ނަޒަރިއްޔާތެއް ނޫން. މި ރާއްޖެއަކު ނެތް އެވަރުގެ ހަކަތައެއް. 3 އަހަރު ނުވާ ސައިކަލު އެތެރެކުރުން ހުއްދަ ނުކުރުން، އުފެއްދިތާ 3 އަހަރު ނުވާ އެއްޗެހި ގެނައުން މަނާކުރުން، މި ރިޓަޔާ ވެފަ ހުރި އެއްޗިއްސާ ހަވާލުވެގެން ތަންތަނާ ހުސް ދަގަނޑު އެއްތަނަކަށް ފުނި ޖަހަން. ދެން އަޅުގަނޑުމެން ހަދަން ޖެހޭނެ އަޅުގަނޑަށް ފެންނަނީ ކުރިއަށް އޮތްތާގަ މި ހުރިހާ ދަގަނޑުތަކެއް މި ރާއްޖެ ޖަމާވީމަ. ދެން ދުނިޔޭގެ ގައުމުތަކުން މި ރާއްޖެ މި ބަލަނީ ވެމްކޯއެއް ކަންނޭނގެ. ދެއްތޯ ކުނި ބާދަގަނޑު އެއްތަނަށް ޖަމާކުރާ ގައުމެއް ގޮތުގަ ރާއްޖެ ބަލާނެ ވަކި ހިސާބަކު. އެ ހިސާބުން ފެށިގެން މި ރާއްޖޭގަ އުފައްދަން ޖެހޭނެ ދައުލަތް ހިއްސާވާ ބޮޑު ކުންފުންޏެއް ބާދަގަނޑާ ބެހޭ ކުންފުނި. އިނގޭތޯ؟ އެއީ ބޭރަށް ބާދަގަނޑު މި ފޮނުވާ ގައުމެއް ގޮތުގަ، ބާދަގަނޑު އެއްގައުމަކަށް އެއްފުންޏަކަށް އެންމެ ގިނަ ގައުމު ގޮތުގަ މި ރާއްޖެން ބާދަގަނޑު އުފައްދަން އުފެއްދެން ނެތް. އޭގެ ރޯ މެޓީރިއަލްސް ނެތް ގައުމެއްގަ މިވަރަށް އުފެދިފަ ހުރީމަ ދުނިޔެ އަޖާއިބުވާ ހިސާބަށް، ދުނިޔޭ ގައުމުތަކުގެ މީހުން އަޖާއިބުވާ ހިސާބަށް މި ރާއްޖޭގެ ހާލަތު ދާނެ. ދެންމެ ތި އިޝާރާތް ކުރި ބާދަގަނޑުތައް އެއްފުންޏަކަށް ޖެހިޔަސް. އެއީ ދެންމެ ތި އިޝާރާތް ކުރި އުޅަނދު ވެސް އެއްތަނަކަށް ބާދަގަނޑު ފުނި ޖަހާލާއިރު ހިތަށް އަރާނެ މީހަކު ސަހަރޯ އޮތް. އެހާވަރަށް ބާދަގަނޑު އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ ސަރުކާރުގެ އަމާޒު މިހިރި ގޮތުން އެކަލަ ވަޒީފާ އިތުރު ކުރުމުގެ ގޮތުން ބާދަގަނޑާ ބެހޭ ކުންފުންޏެއް އަދި މި ރާއްޖެއިން އުފައްދާ މި ބާދަގަނޑުން އަޅުގަނޑުމެން ސަލާމަތް ނުވާ ހަމަޔަށް ދާނެ އިނގޭތޯ؟ އާދެ. ބައެއް ބޭފުޅުން ފާހަގަކުރަމުން ގެންދާ ކަމެއް މިދިޔަ މި އަހަރުގެ ފުރަތަމަ 3 މަހާ ބަލާފަ، މި އަހަރުގެ މި ފުރަތަމަ 3 މަހު އެންމެ ފަހުން މި ނެރުނު ރިޕޯޓަށް ބަލާލާއިރުގަ، މާލީ ރިޕޯޓަށް ބަލާއިރުގަ، މިދިޔަ އަހަރާ ބަލާއިރު 400 ބިލިއަން ރުފިޔާ ހަމައެކަނި މުސާރަތަކަށް އިތުރުވެގެން ހިނގައްޖެ. އިނގޭތޯ؟ މަހަކު 200 މިލިއަން ކޮންމެ، މި އިއުލާން ކުރާ ކޮންމެ ފަހަރެއްގަ 200 މިލިއަނުން އެ އަންނަނީ ގުނަވަމުންނޭ، އިތުރުވަމުންނޭ އެ އަންނަނީ. މިހާރު އޮތް ގައުމުގެ ހާލަތު އޮތް ގޮތަކީ މިއޭ. ދެން އެހެންނަމަވެސް ރައީސް ލިވަޕޫލަށް ކުރެއްވި ދަތުރުފުޅަކީ އެބޭފުޅުން ވިދާޅުވަނީ ދެން ގައުމަށް އެއްޗެއް ހޯދަން ޖެހޭނެ، އިޝްތިހާރު ކުރަން ޖެހޭނެ، އެކަމަކަށް އެއްވެސް މީހަކު ދެކޮޅެއް ނަހަދާ. އެހެންނަމަވެސް ވަރަށް ގިނަ ބޭފުޅުން އެބަ ބުނޭ ދެން އެންމެ ރަނގަޅަށް ރައީސް އެނބުރި ވަޑައިގެން މިހާރު މާލޭގަ ނޫންހޭ ހުންނެވީ. ދެން ލިވަޕޫލް ސޯޝަލް މީޑިއާއިން މި ގައުމު އިޝްތިހާރު ކުރުމާ ގުޅޭ އެއްވެސް އެއްޗެއް ފެނިއްޖެ ހެއްޔޭ؟ ދެން އަޅުގަނޑުމެންނަށް ނުފެންނަންޏާ އަދި ފެނުނު މީހުން ތިބެން ޖެހޭނެ. ފެނިއްޖެ ހެއްޔޭ؟ ކިހިނެއްހޭ ވަނީ؟ މިހާރު އިންނާނެ ފެނިފަ. އިނގޭތޯ މިހާރު ބައްލަވާ ލިވަޕޫލްގެ ސޯޝަލް މީޑިއާގެ ވެބްސައިޓް ތިބޭފުޅުން ބަލިންނާ ހުސްގޮނޑިއެއް ޖަހާ. އިނގޭތޯ އިންނާ ރަތްކުލައިގެ ހުސްގޮނޑި. އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ވަޑައިގަތަސް ހުސްގޮނޑި ދައްކާ. ދެން ވަޑައިގެންނެވި މި ލިވަޕޫލްއަށް. ލިވަޕޫލް މީހުން ވެސް މީތި ދަސްކުރީ އެއްގޮތަކީ އެބޭފުޅުންނަށް މިކަން އެނގުނީ ހުސްގޮނޑިއެއްކަން މި އަންނަނީ. ލިވަޕޫލަށް މި ވަޑައިގަންނަވަނީ، ލިވަޕޫލުގެ މެޗު ކުޅޭތަނަށް އެ ވަޑައިގަންނަވަނީ ހުސްގޮނޑިއެއްކަން. އެބޭފުޅުންނަށް ވެސް މި މައުލޫމާތު ނުވަތަ މި ނޮލެޖު ކޮންމެސް ގޮތަކުން ލިބިފަ. ދެން ލިވަޕޫލަކީ ދުނިޔޭގަ ތަރައްގީ ވެފަ އޮތް ސަރަހައްދެއް ވެފަ، ލޯހުޅުވިފަ ތިބި ބައެއްވީމަ ގައުމެއްގެ ރައީސަކު އެތަނަށް އަންނަ ހަބަރު އެމީހުންނަށް ލިބިއްޖެ، އެމީހުން ކޮންމެސް ވަރަކަށް ބަލާނެތާ މިއަންނަނީ ކިހާވަރެއްގެ ކޮންތަނެއްގެ ކާކުތޯ. އަޅުގަނޑަށް ހީވަނީ ބެލިއިރުގަ އެ ޖެހި ގޫގުލް ސާޗުންނާ އެ ކުރި ސާޗުތަކުން ހަމަ ޑޮކްޓަރ މުއިއްޒު ޖެހީމަ އަންނަނީ ހުސްގޮނޑި އަންނާތީ އެބޭފުޅުން ހުސްގޮނޑި މީ ކިހިނެއްވާ ގޮނޑިއެއްތޯ ބަލަންވެގެން ކުރި ދިރާސާއިން އެބޭފުޅުންނަށް ވަރަށް ރީތި ކަމަކަށް ފެނުނީމަ ލިވަޕޫލް ވެބްސައިޓުގަ އިންނާނެ މިހާރު ހުސްގޮނޑިއެއް ޖަހާފަ. ތިބޭފުޅުން ބައްލަވާ، ޖައްސަވާ ލިވަޕޫލް ވެބްސައިޓު އިންނާނެ ހުސްގޮނޑި. ދެން އަޅުގަނޑަށް ފެނުނީ ލިވަޕޫލަށް ދިޔާމަސް އެ ހުސްގޮނޑިއެއް އައިތަން ހަމަ ލިވަޕޫލުގަސް އެނދި ހުސްގޮނޑި ރާއްޖޭގަސް ހުސްގޮނޑި ދައްކާ ހަމަ ހުސްގޮނޑި ގޮތަށް މީތި މި އެ ސިފަ ކުރެވެނީ. ދެން އަދި މި ވާހަކަތަކާ ގުޅިގެން އަދި ކުރިން ދެއްކި މައުޟޫގަ އެއްވާހަކައެއް އަޅުގަނޑު ދަންނަވާލަން. އިނގޭތޯ؟ މި ދުނިޔޭގަ ހިނގާ ކަމެއް މީ ގައުމުތަކުން އެއްޗެހި އަނެއް ގައުމަށް ހަވާލުކުރާއިރު، ދުނިޔޭގެ ނަޒަރު އެކަމަށް ހުއްޓޭތީ، ހާއްސަކޮށް އަސްކަރީ ކަންކަމުގަ. އިނގޭތޯ، އަސްކަރީ ކަންކަމަކީ ކޮންމެ ގައުމަކުން ކުރިޔަސް އަނެއް ގައުމަކަށް ކަމެއް ކުރާއިރުގަ މުޅި ދުނިޔޭގެ ނަޒަރިއްޔާތު އެކަމަށް ހުއްޓޭ ކަމެއް. މި ވާހަކަވެސް ދުނިޔޭގެ ނަޒަރު ހުއްޓޭނެ ކޮންމެ ސަމަޔަކު. އެއީ، ތުރުކީއަކީ ނޭޓޯގެ ގައުމެއް. އަދި އަމްދުން ތުރުކީއަކީ އިސްލާމީ ޚިލާފަތެއް އޮންނަ ގައުމެއްވީމާ، ހުޅަނގު ޔޫރަޕުގެ ގައުމުތަކުގެ އޮންނާނެ ތުރުކީއާ މެދުގަ ދުޝްމަނުކަން. އެހެންވީމާ، އަޅުގަނޑަށް މީތި ރަނގަޅަށް ދިރާސާ ކުރާއިރުގަ ބަލަން ޖެހޭނެ މީ ހަމަ ތުރުކީން ހަވާލު ކުރާ އެއްޗެއްތޯ. އިނގޭތޯ، ދުނިޔޭގަ އޮންނަ ކަމެއް މީ ނަފްރަތު ކުރާ ގައުމެއް، ދުނިޔޭގެ ގައުމުތަކުން ނަފްރަތު ކުރާ ގައުމަކުން އެއްޗެއް ހޯދަން ވެއްޖާ އެ އެއްޗެއް އެ ގައުމަށް ހަވާލު ކުރާއިރު އެހެން ގައުމެއް މެދުވެރި ވެގެން ހަވާލު ކުރުން. މީ ކުރާ ކަމެއް. އިނގޭތޯ، މިހާރު މިސާލަކަށް އިސްރާއީލް. އިސްރާއީލުން އެއްޗެހި ހޯދުމަކީ ދުނިޔޭގެ މީހުން ވަރަށް ނަފްރަތު ކުރާ ކަމެއް ވީމަ، ދުނިޔޭގެ އަރަބި ގައުމުތަކުން ވެސް ކުރާ ކަމެއް މީ. އިސްރާއީލުން ދޭ ހަދިޔާ އަރަބި ގައުމުތަކަށް ސާފުކޮށް އެއްވެސް ހުރަހެއް ނެތި ދިނުމުގެ ބަދަލުގަ އެހެން ގައުމެއް މެދުވެރިވެގެން އެ ގައުމު އެއްޗެއް ގޮތުގަ ހަދާފަ، އަރަބި ގައުމުތަކަށް ނުވަތަ އެ ބޭނުންވާ ގައުމަށް ވެއްދުން. އެހެންވީމަ މިހެން ވެސް މިކަން ވެފަ އޮވެދާނެ. އެކަން ވެސް ދިރާސާކޮށް ބަލަން ޖެހޭނެ. މީ ހަމަ ސީދާ ތުރުކީން ގެންނަ ބާދަގަނޑު ތޯ؟ އިނގޭތޯ، ބާދަގަނޑު ގެނެސް، އަދި ކޮންމެ ދަގަނޑެއް ގެނެސް ބަލަންވާނެ މި ތުރުކީން ގެންނަ އެއްޗެއްތޯ ސާފުވާން ޖެހޭނެ. ދެން ތިކުރި ސުވާލާ ގުޅިގެން މި އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މި ލިވަޕޫލަށް އެ ވަޑައިގަންނަވާ، ލިވަޕޫލަށް ނިކަން ފޯރީގަ ވަޑައިގެންނެވި. ފޯރީ ހަމަ ދިޔަ ބާރުމިނަށްވުރެ ބާރަށް އައިސް އިނގޭތޯ ރައީސުލްޖުމްހޫރިއްޔާ އެނބުރި ރާއްޖެ އައިތާ ދެތިން ދުވަހެއް ތެރޭ ފެނުނީ ތުރުކީގެ ވެބްސައިޓުން، ދެން މި ހިނިއަންނަ ކަހަލަ ވެސް ވާހަކައެއް. ތުރުކީގެ ވެބްސައިޓުން ހަމަ ހުސް ގޮނޑިއެއް ފެނުނީ. ލިވަޕޫލް. މާފުކުރައްވާތި، ލިވަޕޫލްގެ ހަމަ ދިޔަ ބާރުމިނުގަ އެއަށްވުރެ ބާރަށް އެނބުރި ވަޑައިގަންނަވާފަ. އެނބުރި ވަޑައިގެންތާ ދެ ދުވަހެއް ތިން ދުވަހެއް ފަހުން އަޅުގަނޑަށް ފެނުނީ ލިވަޕޫލްގެ ވެބްސައިޓުން ހަމަ ހުސްގޮނޑިއެއް. އެހެންވީމަ މި ހުސްގޮނޑިއަކީ މީ ވަރަށް ވަރުގަދަ އެއްޗެއް މި ގައުމުގަ. އިނގޭތޯ ހަމަ ހުރިހާ ތަނެއްގަ މިއޮތީ ހުސްގޮނޑި. ހަމަ މި ސަރުކާރު ވެރިކަމަށް އައީ ހުސްގޮނޑި ދައްކާގެން. ދާ ކޮންމެ ގައުމަކުން ވެސް ހުސްގޮނޑި ފެންނަން ފަށާ. މީ ދެން މީހަކު އަޖާބުވާން ޖެހޭ ވަރުގެ ކަމެއް މިހާރު މި ހިނގަނީ. އިއްތިފާގެއް ކަމުގަ ވިޔަސް މި އެބަ ހިނގާ. އެހެންވީމަ އަޅުގަނޑުމެން މިކަމާ މެދު ވެސް ވިސްނަން ޖެހޭނެ. ދާ ކޮންމެ ގައުމެއްގެ ވެބްސައިޓުތަކަށް ހުސްގޮނޑި އަރާ. އެ ގައުމެއްގެ މި ވަރުގަދަ ނޫސްތަކުގެ ސުރުޚީތަކުގަ ހުސްގޮނޑި އެއްލާ. މިކަން ހިނގަން ފެށީމަ މި ކިހިނެއްވާ ކަމެއްތޯ ވެސް ބަލަން އެބަ ޖެހޭ މިހާރު. އާދެ، މި ވެހިކަލްތަކާ، އުޅަނދުތަކާ، ބޮޑެތި މިދަންނަ މަނަވަރުތަކުގެ ވާހަކަޔާ އެއްޗެއް ދައްކާއިރުގަ އަޅުގަނޑު ހިތަށް އެރި ހެލިކޮޕްޓަރުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާލަން ޖެހޭނެ. ހެލިކޮޕްޓަރުގެ ހިދުމަތް ރާއްޖޭގަ އަލުން ފަށަން ބޭނުންވެގެން އެބޭފުޅުން ނިންމެވީ މިއަހަރުގެ މާޗް މަހު. ދެން އަޅުގަނޑުމެން މިހާރު މިވަނީ އޭޕްރީލް މަހުގެ 14 އާ ހިސާބާ، 13 އާ ހިސާބު މިވަނީ. ދެން އެހެންނަމަވެސް އެ މަސައްކަތެއް ނުފެނޭ. އިނގޭތޯ މީ ހަމަ ބަންކަރިންގެ ވާހަކަ ދެއްކި ގޮތަށް ވިދާޅުވީ ގެސްޓުން އުފުލާނެ ރޭގަނޑު ގަޑީގަ ހެލިކޮޕްޓަރުގަ. އިނގޭތޯ އަދި ބަލިމީހުން އުފުލުމުގެ އިތުރަށް. އެހެންވީމަ، ލިބޭނެ، ޑޮލަރު ލިބޭނެ، އެހެންމަ މިވެނި ވަރަކަށް ފައިދާ ވާނެ. މި ވާހަކަ ދެއްކެވޭނަމަވެސް، މިދިޔަ އަހަރު ތެރޭގަ މިކަމާ ގުޅޭ އެއްބަސްވުމެއްގަ ދުބާއީ ކުންފުންޏަކާ ސޮއިވެސް ކޮށްފަ ވަނީ. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ، ވަރަށް ބާރަށް އެންމެ ފަހުން އޮތް ރައީސް ވިދާޅުވެސް ވިދާޅުވީ، މިހާރު މިވަނީ 500 ޕްރޮޖެކްޓާ އެކީގަ 12 ހަމަ މިމަހު ކުރިއަށްދާނެ، މިއަދު މީ 13. ސުވާލަކީ ދެން ކޮންއިރަކުތޯ ފަށަނީ؟ ތައްޔާރުތައް އެބަ ހިނގާތޯ؟ އަޅުގަނޑުމެން އެބަ ފެނޭތޯ؟ ދެން ހަމަ އެއްޗެއް ވިދާޅު ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އެބަ ފެނޭތޯ ކަމެއް ހިނގާތަން މީހުން އެބަ ދައްކާތޯ ހެލިކޮޕްޓަރުގެ ވާހަކަ؟ މިހާރު މީގަ މި ފާހަގަކުރެވުނު ކަމަކަށް އަންނަނީ މި ކުރީގަ ހުރިހާ ކަމެއް އެއްކޮށްލާއިރުގަ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވުނީ މި ޒަމާނީ ޓެކްނޮލޮޖީގެ ކަންތައްތައް ކުރިއެރުވުން ވެސް އެބަ ބޭނުންވޭ. މި ކަންތައްތަކަށް ޝައުގުވެރިކަން ވެސް އެބަހުރި. ދުނިޔޭގަ މިކަން ފަންނަށް ކުރިއަރާފަ ހުރި ގައުމުތަކުގަ މިކަން ކުރާގޮތް ފެންނަން ވެސް އެބަ ފެނޭ. އެހެންވީމަ އެބަ ބޭނުންވޭ މި ގައުމުގަ މީގެ ކުރީގަ ރައީސުން ވެރިކަން ކޮށްފަ ދިޔަ އޭރުގަ ހަމަ މިތަންތަން އޮވޭ. ދުނިޔޭގަ ހަމަ ތަރައްގީވެފަ ހުރި ގައުމުތައް އެ ފެންވަރަށް ގޮއްސަ އޮތީ މީގެ ކުރީގަ މީގެ އެއް އަހަރު ކުރީގަ ވެސް. އިނގޭތޯ ރައީސް އިބްރާހިމް ސޯލިހު ވެރިކަމަށް ނިމުން އައިރުގަ ވެސް އޮތީ ވެރިކަން ނިމުނުއިރު ގޮސް ހަމަ މި ހިސާބަށް ގޮއްސަ. ރައީސް މައުމޫނު ވެރިކަމުގަ ވެސް ދުނިޔޭގަ ހަމަ އަސްކަރީ ގޮތުންނާ ހެލިކޮޕްޓަރާ މި ޑްރޯންއާ މި މިސައިލްއާ ދުނިޔޭގަ އޮވޭ ހަމަ. އަލަކަށް ނޫން މިވީ އެއް އަހަރު ދުވަސް ތެރޭ ޑޮކްޓަރ މުއިއްޒު ވެރިކަމަށް ވަޑައިގެންނެވި ފަހެއް ނޫން ދުނިޔޭގަ މި ޑްރޯންއާ އެއްޗެހި ތައްޔާރުކޮށް، މިސައިލްއާ އެއްޗެހި ތައްޔާރުކޮށް ހެލިކޮޕްޓަރު މި ގެންގުޅެނީ. އެހެންވީމަ، ހެލިކޮޕްޓަރު ވާހަކަ ވެސް ނިކަން ފޯރީގަ އެބަ ދައްކާ ހެލިކޮޕްޓަރު ބޭނުންކޮށްގެން ބަލިމީހުން އުފުލުމާ، އެމްބިއުލެންސްގެ ގޮތުގަ އެއްޗެހި ބޭނުން ކުރުމާ، މިކަހަލަ ކަންތައްތައް ކުރާ ވާހަކަ ނިކަން ފޯރީގަ އެބަ ދައްކަވާ. އިނގޭތޯ މިގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ ދައްކަވާ ވާހަކަފުޅު، އެ ވާހަކަ ދައްކަވާ ފޭބީމަ އެކަން ހިނގަނީ އެނޫން، ދެންމެ ތި ވިދާޅުވި ގޮތް ނޫން އަނެއް ގޮތަށް. މިހާރު އޭގެ ވަރަށް ރީތި މިސާލެއް ފެނިވަޑައިގަންނަވާނެ. އިއްޒުއްދީނު ފާލަން ހުޅުވި ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި މި ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން މި އެމްއެމްއޭއާ ހިސާބަށް، ދެން ނަސަންދުރަޔާ ހިސާބުން އެމްއެމްއޭއާ ހިސާބަށް ޗައިނާގެ ހިލޭ އެހީގެ ދަށުން މަގު ފުޅާކޮށް ހަދާ ވާހަކަ. މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެންނަށް ނޫސްތަކުން ފެނުނީ ސޮއިކުރި ވާހަކަ މި ރާއްޖޭގެ މި އެސްއޯއީ ކުންފުންޏަކަށް އެތަން ހަދަން ހަވާލުކުރި ވާހަކަ. ކިތައް މިލިއަން، ކޮންމެސް މިލިއަން، 43 މިލިއަން ޑޮލަރަށް، 43 މިލިއަން ރުފިޔާ ކަންނޭނގެ އަދަދު ކަނޑައަޅާފަ އޮތް ބަޔާންކޮށް. އެހެންވީމަ، އޭރު ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ ޗައިނާގެ ހިލޭ އެހީގެ ދަށުން ހަދާ ވާހަކަ. މިއަދު އެތަން ހަދަން ވެގެން ސަރުކާރުގެ ދައުލަތުގެ މާލިއްޔަތުން ހަރަދުކޮށްގެން އެސްއޯއީއަށް ހަވާލުކޮށްގެން ހެދީމަ، ރައީސުލްޖުމްހޫރިއްޔާ ދައްކާ ވާހަކަ ދެކޮޅެއް ނުޖެހޭ އެބަ ފުށުއެރުން އެބަ އިދިކީލިވެ ތައާރަޒުވުމެއް އެބަ އާދޭ. ދެންމެ ތި އިޝާރާތްކުރި ވާހަކަ. ހެލިކޮޕްޓަރުގެ މާޗު މަހުގަ އިފްތިތާހުކޮށް އަމަލީ މަސައްކަތް ފަށާ ވާހަކަ ވިދާޅުވި. އެ ވާހަކަ ވިދާޅުވެފަ ދެން އެ މާޗު މަސް ތެރޭގަ އަޅުގަނޑަށް ބޮޑަށް ފެނުނީ މި އޭޓީއެމް ބަހައްޓާތަން. އިނގޭތޯ؟ އޭޓީއެމްތަކާ ދިމައަށް ދިޔައީ. ހެލިކޮޕްޓަރުގެ ބަދަލުގަ އެ ބަދަލުވީ އޭޓީއެމް. އިނގޭތޯ؟ ހެލިކޮޕްޓަރާ އޭޓީއެމްއާ މީ އެއްވެސް ކަހަލަ ގުޅުމެއް އޮތް ދެ އެއްޗެއް ވެސް ނޫން. އަޅުގަނޑަށް މީގެ މިސާލަކަށް ފެނުނީ މި އަންނަ މަޖާ ދިވެހި ފިލްމުތަކުގަ އެއްދުވަހަކު މީހަކު ފޮނުވަނީ ބަރޯއެއް ގަންނަން. އިނގޭތޯ؟ ގަނެގެން އައިރު އައީ ބަރަބޮލެއް ގަނެގެން. އޭނަ ކައިރީގަ ބަރޯއެއް ކީއްވެގެންހޭ ނުގެނައީ ބުނީމަ އޭނަ ބުނީ މުޅި ބާޒާރުގަ ހިނގާ ހިނގާސް ބަރޯއެއް ނުފެނުނޭ. އެއާ އެންމެ ނަން އެއްގޮތްވާ އެއްޗަކަށް ހުރީ ބަރަބޮލެއް. އެހެންވީމަ ތިމަންނަ ބަރޯއެއްގެ ބަދަލުގަ ބަރަބޮލެއް ގަތީ. މި ކަހަލަ ކަންތައް މި ހިނގަނީ. މި މަތިންދާ ބޯޓް ހެލިކޮޕްޓަރު ބޭނުންކޮށްގެން އެއާ އެމްބިއުލެންސް ހަދާ ނުވަތަ ބަލިމީހުން އުފުލާ ނުވަތަ ރާއްޖެއަށް ތަރައްގީގެ މަޝްރޫއުތަކެއް ގެންނަން ވައުދުވެގެން މާޗު މަހު އެ ވާހަކަ ފަށާ މި އޭޕްރީލް މަހަށް އެޅުނީ. އޭގެ ފަހުން މީލާދީ ސަނަތުގެ މާޗު މަސް ވެސް ނިމިގެން ދިޔައީ. އެކަމަކު އޭގެ އެއްވެސް އެ ވާހަކަ ނުވެސް ދައްކާ މިހާރަކު. އެކަމާ ގުޅޭ އެއްވެސް ގުނގުރެޓު ގަނޑެއް އަޅާފަ ހުރިއެއް ނޫން. އެއްވެސް އަމަލީ މަސައްކަތެއް ވެސް ކުރިއެއް ނޫން. ކުއްލިއަކަށް ފެނުނީ ދެދެވުނި ދުވަސްވަރާ ދިމާވީ ހަމަ ހާއަލިފުން ފެށިގެން އެއޮން އަންނަނީ ކޮންމެ ރަށެއްގަ އޭޓީއެމް ހަމަ ހިތު ޖެހުނު ވަރަކަށް ބަހައްޓަމުން. އެހެންވީމަ ހެލިކޮޕްޓަރުގެ ބަދަލުގަ މިއައީ މި އޭޓީއެމް ކަންނޭނގެ. އިނގޭތޯ؟ އުދުހޭ އޭޓީއެމްތަކެއް ކަންނޭނގެ އޭތި ފަހުގެ ތަރައްގީވެގެން އަންނަ. އަދި އެހެން އަޅުގަނޑަށް ފެނުނީ އަޅުގަނޑަކަށް މިހާރަކު ގަބޫލެއް ނުކުރެވޭ. ދެން ގައުމެއްގެ ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަފުޅެއް ވިދާޅުވާއިރުގެ ވާހަކަފުޅު ވިދާޅުވަން ވަރަށް ހަރުލާ ވާހަކަ. ވަރަށް ހަރުދަނާ ވާހަކަ. އިނގޭތޯ؟ ތަންތާގަ ޖެހޭ ވާހަކަ. އެއީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ބޮޑު ބަޔަކު ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާ ބަހަށް ވަރަށް ބޮޑަށް ބަރޯސާވާނެ. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ވަލިއްޔުލްއަމުރު ވީމަ. އެކަމަކު ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާ ވާހަކަ މިދަނީ ބޮޑު ނިގޫ، ބޮޑު ވެސް ނިގޫ އިންނާނެ އެއްކޮޅަށް ވަރަށް ފަލަކޮށް އަނެއްކޮޅަށް ގޮސް ހަމަ ނީންނާނެ އެކަތިކޮޅު ވެސް. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅު އެ ނިކަން ބާރުލާފަ ގައިގަ ހުރި ޖޯޝެއްލާފަ ވިދާޅުވާނެ. ހަމަ ނިމޭއިރުގަ ދެންމެ ތި އިޝާރާތް ކުރި ގޮތަށް ހުރިހާ ކަމެއް ވެސް މިދަނީ. އެހެންވީމަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ތަޖުރިބާއެއް މިކަމުގެ އެއްވެސް ވައްޓަފާޅިއެއް ކުރުމުގެ ނިޔަތެއް ވެސް ނެތި. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާ ވާހަކަ ހަނދުމަފުޅު ވެސް ނުހުންނަނީ ކަމަށް ވެދާނެ. ހަނދުމަފުޅު ނެތިގެން ދާކަމުގެ ވަރަށް ރީތި މިސާލެއް ދެންމެ ތި އިޝާރާތް ކުރި ކުރީގަ ޕޮޑްކާސްޓެއްގެ ވާހަކަ. އޭގެ ތެރެއިން ވެސް ފާހަގަކުރެވުނު ރައީސްގެ ހަނދުމަފުޅުގަ ވެސް ނުހުންނަނީ ކަމަށް ވިދާޅުވާ ބަސްފުޅު. ދެން ލިޔާނެ މީހަކު ވެސް ނެތީތޯ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ރައީސުލްޖުމްހޫރިއްޔާ ކުރީގެ ރައީސުންނާ ޚިލާފަށް އަޅުގަނޑު ހޭލާގަތީންސުރެ ރައީސް މައުމޫނު ވެރިކަމުން، ރައީސް ނަޝީދު ވެރިކަމުން، ރައީސް ޔާމީނު ވެރިކަމުން، ރައީސް ވަހީދު، ރައީސް ސޯލިހުގެ ވެރިކަމުން ހުރިހާ ވެރިކަންތަކެއް އަޅުގަނޑުމެން ގާތުން ފެނުނު. ވެރިކަންތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވާ ވާހަކަފުޅު، އޭރުގަ ވިދާޅުވަމުން ގެންދިޔަ ވާހަކަފުޅުގަ ހުރޭ ހަރުދަނާކަން. އަދި އެކަން ކުރުމުގެ އަމަލީ މަސައްކަތް ވެސް ކުރޭ. މަސައްކަތް ކުރުމަށްޓަކާ ހިތުނިޔަތް ގަނެގެން ކުރުމުގެ މަސައްކަތް ވެސް ފަށާ. ދެން ސަރުކާރުގެ ހަކަތަ ހުރި މިންވަރަކު ނުވަތަ ދުނިޔެއަށް އަންނަ އެކި ކަހަލަ ސަބަބުތަކާ ހުރެގެން ރާއްޖެ ކަހަލަ ނިކަމެތި ގައުމެއްގަ ކުރެވޭ މިންވަރު ފަހަރެއްގަ ތަފާތު ވެދާނެ. ކުރެވޭ ވަރުވެސް ތަފާތު ވެދާނެ. އޭގެ ސަބަބުން ނުކުންނަ ނަތީޖާ ތަފާތު. އެ ރާއްޖެ މިއޮން ހާލަތުގެ ގޮތުން ނުވަތަ އުފެދިފަ މިއޮތް ތަނެއްގެ ގޮތުން ބައިގެ އަޅާލުމާ މިހާވަރުގެ އެހީތެރިކަމެއް ނެތް، އަމިއްލަ ފުދުންތެރިކަން ނެތް ގައުމެއްގަ ކަންތައްތަކެއް ބޭނުންހާ ގޮތަކަށް. އެކަމަކު، ނުހިނގާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ކަހަލަ މީހަކަށް އެނގިވަޑައިގަންނަވާއިރުގަ، އެވަރުގެ ވާހަކަފުޅެއް ވިދާޅުވާން ވާނީ ހަމަ ހަރުލާ ރަނގަޅު ހަރުދަނާ ވާހަކަ ވަންޏާ، ކުރާ ވާހަކަ. ވިދާޅުވެފަ އެ ވާހަކަ ދޫކޮށްލީމަ ނިމުނީއެއްނު. މާޗު މަހުގަ ކުރަން ކިޔާ ކަމެއް އޭޕްރީލް މަސް ނިމޭއިރުގަ އެއްވެސް މަސައްކަތެއް އަމަލީކޮށް ފަށާފަ ނެތި، އެ ވާހަކަ ހަނދާނުގަ ވެސް ނެތި، ގޮސް ކޮންމެސް އެހެން ވާހަކަތަކެއް ފަށާ ދިމަދިމާލުން ބާދަގަނޑު ދެން ފަހަރެއްގަ ގެނެސްދާނެ މިގޮތަށް މި ވާހަކަތައް މީޑިއާތަކުން ޕްރެޝަރަށް ގެނައިމަ އަނެއްކާވެސް ދިމައެއްގަ، އެފްރިކާގެ ގައުމުތަކު ތެރޭގަ ހުންނާނެ ވަރަށް ބޮޑަށް ކުރީގަ، މި ޔޫރަޕްގެ ގައުމުތައް އިސްތިއުމާރު ކުރި ދުވަސްވަރު އެފްރިކާ ގައުމުތައް އިސްތިއުމާރު ކޮށްފަ އެ ގައުމުތަކަށް ދޫކޮށްފަ ދިޔަ މިޝަނަރީސްތައް މިހާރު ހުންނާނެ ދެކުނު ސޫދާނާ، ސޫދާނު، ޗާޑު، މި ސޯމާލިއާ ކަހަލަ ގައުމުތަކުގަ އެބަ ޖަންގަލިތަކުގަ އެމީހުން ބޭނުންކޮށްފަ ދޫކޮށްލާފަ ދިޔަ ދަގަނޑު ހެލިކޮޕްޓަރުތަކާ، މި ޓޭންކަރުތަކާ ބޭނުން ނުކުރެވޭ ކޯޗެއްކަމެސް ނޭނގޭ ދަރަޖައަށް ބާވެފަ ހުރި. އޭގެ އެއްޗެއް ފަހަރެއްގަ ދަވާދުލައިގެން ގެނެސް ހެލިކޮޕްޓަރެކޭ ކިޔާ ދެތިން އެތި ބާއްވާ ދައްކާލުން އެއީ ވެދާނެ ކަމެއް. ބާދަގަނޑާ ވަރަށް ދޯޅު ރައީސެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އާދެ، އަދިވެސް އެބަހުރި އިނގޭތޯ އަޅުގަނޑުމެން ދައްކަން ބޭނުން ބައެއް ވާހަކަ. ނަމަވެސް އިޝްތިހާރު ވަގުތުކޮޅަކަށް އަޅުގަނޑު ބައްދަލު ކުރާނެ. އަޅުގަނޑު އިޝްތިހާރު ވަގުތުކޮޅަކަށް ދާނެ އިނގޭތޯ. ދާށޭ ނުހުރެ މަންޖާރޭ، ދާށޭ ނުތިބެ މަންޖާރޭ. ބެއްލިސިމޯ، ޕްރެމިއާ ލިލީ، ގުސްތޯސޯ، ރަހަ މީރުވާނެ، ސަޅިވާނެޔޭ، ފެންތާސްޓިކޯ. ދާށޭ ނުތިބެ މަންޖާރޭ، މަންޖާރޭ. ޕްރިމިއާ ލިލީ ރަހަ މީރު ކްރީމް ކްރޭކަރ ބިސްކޯދު ލިބިވަޑައިގަންނަވާނީ ލިލީ ސްޓޯރުންނާ ލާލް ސްޓޯރުން. ވަށައިގެން އަހަރެންގެ ވަނީ މީރުވަސް، ފުރިހަމަކަން އިތުރަށް ގެނުވައި އަވަސް. ނެޗުރަލް އޮއިލްގެ ހިތްގައިމު ވަސް، ހަމަޖެހުމެއް ލިއްބައިދެނީ ހިތުގެ ފުނަށް. ސްޓެލާ އެއާ ފްރެޝްނާ. އަދި އަނެއްކާވެސް ޓީވީ ބައްލަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި މިހާރު އަޅުގަނޑު އަނެއްކާވެސް ކުރިއަށް ދާނަން. މި ސަރުކާރުގެ ހާއްސަ ގޮތެއްގަ ރައީސް އެ ވިދާޅުވޭ، ދެން ކުރީގެ ސަރުކާރު ފަށާފަ ހުރި ޕްރޮޖެކްޓްތައް ނިމިފަ ހުރިއްޔޭ، މި ހުއްޓިފަ ހުރިއްޔޭ. އެހެންނަމަވެސް ތިމަންނަ މިވަނީ ދެން އެ ހުއްޓިފަ ހުރި ކަންތައްތަކާ އެކީ ކުރިއަށް ދާން. އެހެންނަމަވެސް މި ބައެއް ބޭފުޅުން ހަމަ ފާހަގަކުރެއްވި ކަމެއް މި ފޭދޫ ސްކޫލްގެ ކަންތައް އަޅުގަނޑުމެންނަށް މީޑިއާ ހެޑްލައިންތަކުގައި ފެނޭ. ދެން ފޭދޫ ސްކޫލް ބިންގާވެސް އެޅީ މި ސަރުކާރުގެ ބޭފުޅުން ވަޑައި ބޮޑު ރަސްމިއްޔާތެއް ބާއްވާ އެކަން މިދިޔަ އަހަރު ކުރެއްވި ކަމެއް އެ ބިންގާ އެޅުމަށް ކަން. އެހެން ފޭދޫ ސްކޫލް މަސައްކަތް ހުއްޓި ކުރިއަށް ނުދާތީ މީޑިއާ ހެޑްލައިންގައި އެބަ ދޭ. ދެން ހަމަ އެގޮތަށް ރައީސް އެހެން ދައްކަވާ ވާހަކަތައް ދިމާނުވެގެން ދިޔައިރު އަޅުގަނޑުމެންނަށް މިފަހަރު މި ފާހަގަކުރެވުނީ މުޅިން އަދި ހާއްސަ ކަމެއް. ސަރުކާރުގެ އުމްރާނީ ތަރައްގީގެ ލިސްޓު، މިދިޔަ ހަފްތާގެ ލިސްޓު އިއުލާނު ކުރިއިރުގަ، ލިސްޓުގެ އަޅުގަނޑު ހަނދާން ވާގޮތުން ހަވަނަ ނޫނީ ފަސްވަނައިގަ މި އޮންނަނީ ރައީސްގެ ޕޮޑްކާސްޓިންގެ ތިންވަނަ އެޕިސޯޑް ކުރިއަށް ގެންދެވުން. ދެން ހަމަ މި އޮތް ގޮތް އިނގޭތޯ، ތިންވަނަ އެޕިސޯޑް ކުރިއަށް ގެންދެވުން. ދެން އަޅުގަނޑު ވިސްނާ ވިސްނާ ނޭނގުނޭ އުމްރާނީ ތަރައްގީއަށް އެވާ އެއިން އެ ވަންނަ ގޮތެއް. މިހާރު މި ރައީސުލްޖުމްހޫރިއްޔާގެ ތަރައްގީގެ ވާހަކަތައް މި ގާތްގަނޑަކަށް ބުނާނަމަ އެއް އަހަރާ ބައިވަރު މި ސަރުކާރަށް މި ވީ. ދޮއްތޯ، އެއް އަހަރާ ބައިވަރު ވެގެން ދިޔައިރުގަ ބައްލަވާ ތުރާކުނުން ގަމާ ދޭތެރޭގަ މިއޮތީ ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ 195 ވަރަކަށް ރަށް އޮތްއިރު، އެއްވެސް ރަށެއްގެ އެއްވެސް ކަމެއްގެ ވާހަކަ، އެއްވެސް މަޝްރޫއެއް އެއްވެސް ވަރަކަށް ހިނގާފައެއް ނެތް، އެއްވެސް ކަމެއް ނުވެސް ހިނގާ. ދެން ބޮޑެތި ޕްރޮޖެކްޓުތަކުގެ ނަމުގަ ސަރުކާރު މި ސިއްސައިން ގޮސްގެން މީޑިއާތަކަށް އަރާ ރައީސުލްޖުމްހޫރިއްޔާ އެތަނަށް ވަޑައިގަންނަވައިގެން މި ހިންގާފަ ހުރި މަޝްރޫއުތަކަށް ރަނގަޅަށް ބެއްލެވީމަ ވަރަށް ސާފުވާނެ ޕޮޑްކާސްޓު ހިމަނާފާނެ ކަމަށް. ޕޮޑްކާސްޓަކީ އެއްކަނަކަށް ރައީސުލްޖުމްހޫރިއްޔާ އޮފީސް ތެރޭގަ އިންނަ އެއްކަނަކަށް މި ބޭފުޅަކު ވަޑައިގަންނަވާފަ އަނެއްކޮޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ އިންނަވާ ގަނޑެއްގަ ލިޔެގެން އެއްޗެއް ދިނީމަ އެ ބަލާން ކިޔުން އެއީ ތަރައްގީ ކަމަށް. މިގޮތަށް މި ވާހަކަ ދައްކާ ކަމަށް ވާނަމަ ދެން އަޅުގަނޑުމެންނަށް ހެޔޮ މި ގައުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ނެތަސް އިނގޭތޯ. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ނެތީމަސް ގައުމު ހަމަ ހިނގާނެ. އެކަލަ ކަނޑުމަތީގަ އޮންނަ ފުޅިމަދުގަނޑެއް އޮޔާދާހެން ގައުމު ހިނގާނެ. އެހެންވީމަ ޕޮޑްކާސްޓު ރައީސުލްޖުމްހޫރިއްޔާއެއް އަޅުގަނޑު ބޭނުމެއް ނޫން ގައުމަކަށް. އެއީ ޕޮޑްކާސްޓަކީ ބަޔަކު ދައްކާ ވާހަކަތަކެއް، ސުވާލާ ޖަވާބު، އަނެއްހެން ބުނާނަމަ ކިއުއެންއޭއެއް އިނގޭތޯ. އާންސާ ސުވާލު ކުރީމަ ޖަވާބު ދޭ ގޮތަށް ޕޮޑްކާސްޓް މި ކަހަލަ ގޮތަކަށް. އެ ދެން އަދި އެއަށްވުރެ ވެސް ނިކަމެތި ގޮތަކަށް ޕޮޑްކާސްޓު، ރައީސުލްޖުމްހޫރިއްޔާ ޕޮޑްކާސްޓު. ދެން ތަރައްގީގެ މަޝްރޫއުތަކެއް ގޮތުގަ ހިންގާ، ދައުލަތުގެ މާލިއްޔަތުން ކޮންމެ އަހަރަކު އިއުލާނު ކުރާ ދައުލަތުގެ ބަޖެޓުގަ ހިމެނޭ ގާތްގަނޑަކަށް 40އަކަށް ބިލިއަން ރުފިޔާގެ ތެރެއަށް ޕޮޑްކާސްޓު ހިމެނޭ ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާގެ، ދައުލަތުގެ ވަލިއްޔުލްއަމުރު ވިދާޅުވީމަ، މިދެން މީހަކަށް ނޭނގޭނެ މިކަމާ ގުޅިގެން އެ ބުނާނެ އެއްޗެއް ވެސް އިނގޭތޯ. ޕޮޑްކާސްޓަކީ ތަރައްގީއެއް، ތަރައްގީގަ ކޮން ތާކަށް ހެޔޮވަރު އެއްޗެއްތޯ؟ ތަރައްގީ އެވަނީ ކޮން ވާހަކައެއް ދައްކައިގެންތޯ؟ ޕޮޑްކާސްޓަކީ އަސްލު ހަގީގަތުގަ ބުނާކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ އެ ޕޮޑްކާސްޓުގެ ވެސް އަސްލު ހިކުމަތެއް ގޮތުގަ އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތުގެ ވާހަކަ މީހުންނަށް ކިޔައިދިނުން. ރައީސުލްޖުމްހޫރިއްޔާ ތަރައްގީއަށް ކުރާނެ ކަންތައްތައް ނުވަތަ ކޮށްފަ ހުރި ކަންތައްތައް ނުވަތަ ގައުމުގެ ހާލަތާ ބެހޭ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ދައްކާ ވާހަކަތަކެއް ޕޮޑްކާސްޓުގަ ހިމެނޭނެ. އޭގެން އަންނަ ތަރައްގީއަކު، އޭގެން އުފައްދާ ރުފިޔާއެއް ކޮބާހޭ؟ އޭގެން އަންނަ މުއްސަނދިކަމެއް ކޮބާހޭ؟ އޭގެން އުމުރާނީ އިޤްތިޞާދީ އިޖްތިމާޢީ ތަރައްގީއަށް ކުރާ އަސަރެއް ކޮބާހޭ؟ އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ބައްލަވަން ހުންނާތީ ޕޮޑްކާސްޓެއް ވެސް ނޫން ހިމަނާނެ. ތަރައްގީގެ މަޝްރޫޢުތަކު ތެރޭ ލާނެ ކޮންމެ ދުވަހަކު އަހަރެއް ޖަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ގެއިން އޮފީހަށް ވަޑައިގަންނަ ގަތުން އެއީ ތަރައްގީއެއްކަމަށް. އިނގޭތޯ؟ އެވެސް ތަރައްގީގެ މަޝްރޫޢެއް. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރެއަށް ފުރާވަޑައިގަންނަވާ ނެވުން އެއީ ތަރައްގީއެއްކަމަށް. ރައީސުލްޖުމްހޫރިއްޔާ މި ލިވަޕޫލަށް ދިޔަ ދިޔުން ވެސް އެއީ ތަރައްގީއެއްކަމަށް. މިކަހަލަ ވާހަކަތައް ތަރައްގީގަ ހިމަނައިގެން ގޮސް ރައީސުލްޖުމްހޫރިއްޔާ ލިޔެވިދާނެ، މި ކީކޭ ބުނާނީ މިހުންނަ ޑްރޯވިން ބްލޮކް ފޮތެއް ފުރެންދެން ވެސް ތަރައްގީގެ މަޝްރޫޢުތައް. އެހެންވީމަ މިކަހަލަ ތަރައްގީގެ މަޝްރޫޢުތަކެއް ނޫން ނިމިދިޔަ ސަރުކާރުން ހިންގާފަ ހުރި، ނިމިދިޔަ ސަރުކާރުތަކުން ވެސް ހިންގާފަ ހުރި ބޮޑެތި ވަރުގަދަ މެގަ ޕްރޮޖެކްޓް. އަޅުގަނޑުމެންނަށް ފެނުނީ އަހަރަކާ 6 މަސް ދުވަސް ވެގެން ސަރުކާރަށް ދިޔައިރުގަ މި މީހަކަށް އެކަލަ ބުނާކަމަށްވާނަމަ ފަހުރުވެރިވެލާފަ ކުރިކަމެކޭ ކިޔާފަ ބުނާވަރުގެ ހަމަ އެއްކަމެއްވެސް މި ސަރުކާރަށް ދެއްކިފަ ނެތް. އަދި ދެއްކިފަ ނެތްތަނުގަ ދެންމެ ތި އިޝާރާތް ކުރާ ކަންތައްތަކަކީ ހަމަ ބުނާނަމަ ހޭބުއްދި ފިލާ ސިކުނޑި ސަލާމަތުން ހުރި އިންސާނަކު އެ ވާހަކަ އަޑުއަހާފަ ހަމަ ހިނި އަންނާނެ. އިނގޭތޯ؟ ހިނި އަންނަ ވަރުގެ ވާހަކަ. އަޅުގަނޑު ފެނުނީ މި ސަރުކާރު މިހާ މުއްދަތުގެ ތެރޭގަ ދެން ޕޮޑްކާސްޓު މިހާރު ތަރައްގީގެ މަޝްރޫޢަކަށް ވީމަ، ދެން އެ ޕޮޑްކާސްޓު އެއް ތަރައްގީ މި ސަރުކާރުން ގެނައި ޕޮޑްކާސްޓު. ދެވަނަ ކަމަކީ އޭޓީއެމް، ތިންވަނަ ކަމަކީ އިއްޒުއްދީން ފާލަމުގެ މަތިވަޑާންގަނޑު. މިނޫން ކަމެއް ރައީސުލްޖުމްހޫރިއްޔާ ކުރާވަޑައިގެންފަ ހަމަ އެއްވެސް ކަމެއް އަޅުގަނޑަކަށް ނުފެނޭ ޕޮޑްކާސްޓަކީ ތަރައްގީއެއް ކަމަކަށް. އޭގެން ތަރައްގީއެއް ކަމަށް ބުނާނަ ކަމަށް ވާނަމަ، 9 އަހަރުގެ ކުޑަކުއްޖާ ވެސް އެ ވާހަކަ ގަބޫލެއް ނުކުރާ. 9 އަހަރު ކުޑަކުއްޖާއަކަށް ވާނުވާ ރަނގަޅަށް ދުނިޔޭގެ ކަންތައްތައް ރަނގަޅަށް ނޭނގޭ ވަރުގެ އުމުރުގެ ކުއްޖެއް ކަމަށް ވާ ކަމަށް ވާނަމަ، ރަނގަޅަކަށް އެ ކުއްޖާއަކަށް ވެސް އެ ތަސައްވަރެއް ނުކުރެވޭނެ އެއީ ތަރައްގީގެ މަޝްރޫޢެއް ކަމަކަށް. އަނެއްކޮޅުން ބުނާނަމަ ދެން ލިވަޕޫލަށް ދިޔަ ވާހަކަ ހިމަނާ. ލިވަޕޫލަށް ދިޔަ ދިޔުމަކީ ތަރައްގީއެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ވިދާޅު ނުވާނެ ކަމެއް ކަށަވަރެއް ނޫންތާ؟ ދެންމެ ތި އިޝާރާތް ކުރި ގޮތަށް ޕޮޑްކާސްޓު އޭގެ ތެރެއަށް ވައްދާ ކަމަށް ވާނަމަ، އޮފީހަށް ދާ ވާހަކަ ނުހިމަނާ ކަމަށް ވާނަމަ. އެހެންވީމަ މިކަހަލަ ތަރައްގީގެ މަޝްރޫޢުތަކުގެ ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ ދައްކަން އެ އުޅެނީ މި ދައުރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ދައުރު އެއްކޮށް އަނގައިން ހިފަހައްޓަން. އިނގޭތޯ؟ ހަމަ އަނގައި ރައީސުލްޖުމްހޫރިއްޔާއަށް މި ސިޔާސީ ދައުރުގެ ތެރޭގަ ނުވަތަ ސިޔާސީ މި ހިނގާ ދުވަސްވަރުގެ ތެރޭގަ ނޫނީ އަދި ކުރީގެ މާޒީގަސް ރައީސުލްޖުމްހޫރިއްޔާ ދަސްވެފަ ހުރީ ކަންނޭނގެ އަނގައިން ހިފެހެއްޓުމަކީ މި ތަރައްގީއަށް ނުވަތަ ތަނެއް ކުރިއަރާ ދިޔަސް ދާނެ ސަބަބެއް ކަމަށް އަޅުގަނޑަށް ފެނިގެންދިޔަ ކުރީގަ އިރާގު ހަނގުރާމައިގަ. އިނގޭތޯ؟ އިރާގު ހަނގުރާމައިގަ އިރާގުގެ އިންފޮމޭޝަން މިނިސްޓަރ ސަހާފް، އިނގޭތޯ؟ ސަހާފް އިރާގު ބަލިވަމުން ދިޔައިރުގަ ވެސް ހަމަ ސަހާފްގެ އަނގައިން ސަހާފް ހިފަހައްޓަމުން ދިޔަ ހަނގުރާމައިގަ އިރާގު ކުރީގަ އޮތްކަމަށް. އެހެންވީމަ މިކަހަލަ ތަންތަން އަޅުގަނޑު އުމުރުން ދޮށީ ބޭފުޅެއް ރައީސުލްޖުމްހޫރިއްޔާގެ ފެނިވަޑައިގެންފަ ހުންނާނެ ދުނިޔޭ ގައުމުތަކުގަ މީހުން އަނގައިން ހިފަހައްޓާތަން. އެހެންވީމަ މިހާރު އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ރައީސުލްޖުމްހޫރިއްޔާ މި 5 އަހަރު ނިންމާލަނީ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު އިންނަނީ އެއް އަނގަ ވެސް މަދުވެފަ. އިނގޭތޯ؟ އެއީ އަނގައިން ހިފަހައްޓާ މީހަކަށް މާތްކަލާނގެ އެއް އަނގަ ދެއްވާފަ ހުރިއްޔާ މަދުވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ރަނގަޅުވާނެ މި ހިސާބުގަ އަނގައިން އިނަސް. އެއީ ދެ އަނގައިން ދެއްކޭ ވާހަކަ މާ ގިނަވާނެ. އެހެންވީމަ އަޅުގަނޑަށް ފެނުނީ މި ރައީސުލްޖުމްހޫރިއްޔާގެ 5 އަހަރު ނިންމާލަނީ ހަމަ އަނގައިން. އިނގޭތޯ؟ އާދެ، މައުލޫމާތު ހޯދުމަށް އާރުޓީއައި ހަމަ ހުށަހަޅަން ނުޖެހޭނެ ކަމަށް ވިދާޅުވި ބޭފުޅެއް ރައީސް މުއިއްޒަކީ. އެހެންނަމަވެސް ސަރުކާރުގެ މައުލޫމާތުތައް ނުލިބޭ ކަމަށް ވެއްޖެ އާރުޓީއައި ހުށަހަޅާނެ އިނގޭތޯ. އާރަށާ ގުޅޭ ގޮތުން މި މައުލޫމާތު ހޯދަން ވެގެން މި ހުށަހެޅި ހުށަހެޅުމުގަ ހަމަ ވެރިކަމަށް ވަޑައިގަންނަވަމުން ވިދާޅުވީ ހުށަހަޅާކަށް ވެސް ނުޖެހޭނެ ތިމަންނަ އެއްޗެއްތައް އާންމުކުރަމުން ވަޑައިގަންނަވާނީ. އެކަމް އާރަށާ ގުޅޭ ގޮތުން މައުލޫމާތު ހޯދަން ހުށަހެޅުމެއް ހުށަހެޅީމާ، އޭގެ ޖަވާބުގެ ފަހަތުގަ ލިޔެފަ އޮތީ ތިޔަހެން ތި ކުރިޔަށް ގެންދާ މަގްސަދެއް ހޯދުމަށްޓަކާ ޖިނާއީ ތަހުގީގެއް ކުރަން ބޭނުންވާ ވާހަކަ. މިހާރު ބަލަމާ ހިނގާ މި ރާއްޖޭގެ އެއްވެސް ގާނޫނެއްގަ، އިނގޭތޯ؟ ރާއްޖެ ގާނޫނެއްގަ ޖިނާއީ އެއްވެސް ގާނޫނެއްގަ ލިޔެފައެއް ނޯންނާނެ މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ގާނޫނީ ހައްގުގެ ދަށުން ހުށައަޅާ ހުށައެޅުމެއް ޖިނާއީ ކުށެއްގެ ރުކުން ހަމަވާ ގޮތަށް ތިލަވެގެން އަންނަ އެއްވެސް ގާނޫނެއްގެ ވާހަކަ ލިޔެފަ. އިނގޭތޯ؟ އަޅުގަނޑަށް މި ސަރުކާރު ހަމަ ކުރީގެ ވާހަކަތަކާ ގުޅުވާލަން އަޅުގަނޑު ފާހަގަކުރާނީ، މި ސަރުކާރު އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ދިވެހި ރައްޔިތުންގެ މައްޗަށް ޖިނާއީ ތަހުގީގުކޮށް، ދިވެހި ރައްޔިތުން ހައްޔަރުކޮށް، ދިވެހި ރައްޔިތުންނަށް އަދަބުދޭން ފެންބޮވައިގެންފަ އޮތް ސަރުކާރެއް ގޮތަށް. އެއްވެ އުޅުމުގެ މިނިވަންކަމުގެ ދަށުން، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ ދަށުން މަގުމައްޗަށް ނުކުތަސް ޖިނާއީ ތަހުގީގު ކުރަން. ޚިޔާލު ފާޅުކުރުމުގެ މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ގާނޫނު އުސޫލުގެ ދަށުން، ހައްގުގެ ދަށުން މައުލޫމާތު ހޯދަން ހުށައެޅީމަސް ޖިނާއީ ތަހުގީގު. ދެންމެ ތި އިޝާރާތް ކުރި ވާހަކަ. ރައީސުލްޖުމްހޫރިއްޔާ އާރަށަށް ވަޑައިގަންނަވާ. އިނގޭތޯ، އާރަށަށް ދެން ރައީސުލްޖުމްހޫރިއްޔާ ހާއްސަކޮށްފަ ހުރި އާރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމަކީ މައްސަލައެއް ވެސް ނޫން. އެ މައްސަލައެއް އޮވެގެންނެއް ނޫން އެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އަޅުގަނޑަށް މައްސަލަ ނުކުންނަ ހިސާބަކީ، ރައީސުލްޖުމްހޫރިއްޔާ އާރަށަށް ވަޑައިގަންނަވާފަ، އާރަށަށް އެ ވަޑައިގަންނަވާ ކުރާ ހަރަދުތަކާ، ރައީސުލްޖުމްހޫރިއްޔާ އާރަށަށް ވަޑައިގެންނެވި އަދަދު ސާފުކުރެވުމަށްޓަކާ މީހަކު އެ މައުލޫމާތު ހޯދުމަށް، މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ގާނޫނުގެ ދަށުން ލިބޭ އަސާސީ ހައްގެއް، ދިވެހި ޖުމްހޫރިއްޔާގެ އަސާސީ ގާނޫނުގެ ދަށުން ދީފައި އަސާސީ ހައްގެއްގެ ބޭނުން ހިފަން އެ މައުލޫމާތު ހޯދުމަށް ހުށައެޅީމަ، އޭނަ އެ ހުށައެޅީ ގައުމީ ސަލާމަތަށް ނުރައްކާވާވަރުގެ ވާހަކައެއް ކަމަށް ބަލާ. އޭނަ އެ ހުށައެޅީ މި ގައުމުގެ ހަލާކުކުރާވަރުގެ ވާހަކައެއް ބަލާ. އޭނަ މައްޗަށް ޖިނާއީ ތަހުގީގު ކުރަން ދިމާކުރީމަ، މި ރާއްޖޭގެ އެއްވެސް ގާނޫނެއްގަ ލިޔެފައެއް ނޯންނާނެ އެ ޖިނާއީ ކުށެއް ކަމަކަށް. އެ ޖިނާއީ ތަހުގީގެއް ނުވެސް ކުރެވޭނެ. އޭނަގެ މައްޗަކަށް ތުހުމަތު ކުރެވޭ ކުށެއް ވެސް ނޯންނާނެ. އިނގޭތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ އާރަށަށް ދާ ވާހަކަ ދިޔަ އަދަދު ކީއްވެގެންތޯ ހާމަ؟ ދުނިޔެ ބައްލަވާ، ދުނިޔޭގެ ގައުމުތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުން ކުރައްވާ ގެކޮޅު ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ މި ޗުއްޓީ ހޭދަކޮށްލައްވަން ބޭނުން ކުރައްވާ ގޮސް ވަކިން އެކަހެރިކޮށް ހުންނަވަން ބޭނުން ކުރައްވާ ތަންތަނަށް ވަޑައިގެންނެވި ތަންތަން އެތާ ވެބްސައިޓުގަ އަދަދުތައް ލިޔެފަ އޮންނާނެ. ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވީ މިވެނި ވަރަކަށް، ހަރަދު ކުރީ މިހާ ވަރަކަށް، މިހާ ދުވަހު ހޭދަކުރީ. އޮންނާނެ ވެބްސައިޓުތަކުގަ ލިޔެފަ. ވެބްސައިޓު ގޫގުލްގަ ޖަހާލީމަ ލިބޭ ހިސާބުގަ އޮންނާނެ މި ދުނިޔެ ގައުމުތަކު. ކީއްވެގެންހޭ ރައީސުލްޖުމްހޫރިއްޔާ އެ މައުލޫމާތު ނުދޭންވީ؟ ކޮބާހޭ އެކަމުން ގައުމީ ސަލާމަތަށް އޮތް ނުރައްކަލަކީ؟ ރައީސުލްޖުމްހޫރިއްޔާ ދިޔަ އަދަދު ހާމަކުރީމަ. އެތަނަށް މި ދައުލަތުގެ މާލިއްޔަތުންނޭ މި ހަރަދު ކުރަނީ. ރައީސުލްޖުމްހޫރިއްޔާއާ، ރައީސުލްޖުމްހޫރިއްޔާއަށް ނިސްބަތްވާ އެތަނަށް ގެންދަން ސާކަލް ތެރޭގަ ނުހިމެނޭ މީހުން ގެންގޮސް މިކުރާ ކަންތައްތަކާ ގުޅިގެން މައުލޫމާތު ހޯދަން ހުށައެޅީމަ ކީއްވެހޭ ނުދޭންވީ؟ މާލިއްޔަތުންނޭ މި ހަރަދު. ދެން ނުދީ އޮތް ތަންކޮޅު އޮތްގޮތަށް އޮއްވާ ކޮބާހޭ ޖިނާއީ ތަހުގީގެއް މީގަ ކުރަންޖެހޭ ގާނޫނީ ސަބަބަކީ؟ އެހެން އަޅުގަނޑުމެންނަށް މިއަދު މި ފެނުނީ، ދިވެހިރާއްޖޭގަ ލިޔެފަ ހުރި ޖިނާއީ ގާނޫނުތަކުގަ ކުށާ އަދަބު ކަނޑައަޅާ މުތުލަގު ސާފުކޮށް ކިޔާދީފަ އޮއްވާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ނުވަތަ މި ޑިފެންސް މިނިސްޓްރީ އަޅުގަނޑުމެން ފެނުނީ ކުށް ހަދާ ބައެއް ގޮތުން. އިނގޭތޯ، ޑިފެންސް މިނިސްޓްރީން ކުށް ހަދާ ބައެއް ގޮތުން. ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން ކުށް ހަދާ ބައެއް ގޮތުން. ތި ހާދިސާގަ ވެސް އެބޭފުޅަކު މި ހުށައެޅި ރައީސް އޮފީހަށް. ހުށައެޅީމަ ރައީސް އޮފީހުން ވިދާޅުވީ ތިމަންނަމެންނެއް ނޫނޭ ތީގެ ވިކުރާތައް ބަލަހައްޓަނީ. ނުވަތަ ތީގެ ހިސާބުތައް ބަލަހައްޓަނީ. ޑިފެންސް މިނިސްޓްރީއަށް ހުށައެޅީމަ ޑިފެންސް މިނިސްޓްރީން އެކަން މި އުފަން ކުރުވީ. ޑިފެންސް މިނިސްޓްރީންތާ ބަލަހައްޓާ ރައީސުލްޖުމްހޫރިއްޔާ ސެކިއުރިޓީ. ޑިފެންސް މިނިސްޓްރީން ބަލަހައްޓާ ރައީސުލްޖުމްހޫރިއްޔާ ދާ ތަންތަނާ ހުރިހާ ތަނެއްގެ މި އެ އަދަދުތައް ބަލަހައްޓާ. ޑިފެންސް މިނިސްޓްރީއަށް ކޮން ގާނޫނީ ހައިސިއްޔަތެއްހޭ އޮތީ ރާއްޖޭގަ ޖިނާއީ ކުށެއް ގޮތުގަ އެ ކުށް ހިމަނައިގެން އެ ރުކުން ހަމަކުރަން؟ ގާނޫނުލް އުގޫބާތުގަ އޮތް ކުށުގެ ތެރެއަކު ނޯންނާނެ ރައީސުލްޖުމްހޫރިއްޔާ އާރަށަށް ވަޑައިގަންނަ އަދަދު ހޯދުމަށް ހުށައެޅުމަކީ ޖިނާއީ ކުށެއް ކަމަކަށް. ރާއްޖޭގަ އޮތް އެއްވެސް ގާނޫނެއްގަ، ރާއްޖޭގެ ޖިނާއީ ގޮތުން ގެނެސް އޮތް އެއްވެސް ގާނޫނެއްގަ މިކަމާ ގުޅޭ ގޮތުން ކުށުގެ ރުކުން ހަމަވާ ގޮތެއް ލިޔެފައެއް ނޯންނާނެ. އެހެންވީމާ، އަޅުގަނޑު މި އިޝާރާތް ކުރި ގޮތަށް، މި ރާއްޖޭގަ އަސާސީ ގޮތުން ލިބޭ ހައްގުގެ ބޭނުން ހިފީމާ، އަޅުގަނޑުގެ ހަޔާތުގަ ގާނޫނީ ތާރީހުގަ އަޅުގަނޑެއް ނުދެކެން އަސާސީ ހައްގެއްގެ ބޭނުން ހިފައިގެންނޭ ޖިނާއީ ތުހުމަތަކާ ކުރިމަތިލާން ޖެހުނު ސަރުކާރެއް މި ނޫން ސަރުކާރަކަށް. އަޅުގަނޑަށް ކުރިއަށް އޮތްތަނުގަ ފެންނަނީ، ކުރިއަށް އޮތްތާގަ އަޅުގަނޑަށް ފެންނަނީ، ކައިވެނި ކުރަން ހުށައެޅީމަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަތްޕުޅަށް އެ ބާރުވެސް ނަންގަވާނެ. އާއިލާ ގާއިމް ކުރަން ހުށައެޅީމަ. އެ ގާނޫނު އަސާސީ މުތުލަގު ހައްގެއް. ގޯތިގެދޮރު ހޯދަން އިއުލާނު ކުރީމަ ހުށައެޅީމާވެސް، ގޯއްޗަށް އެދޭ ފްލެޓަށް އެދެން ހުށައެޅީމާވެސް ޖިނާއީ ތަހުގީގު ކުރާނެ. އަސާސީ ކޮންމެ ހައްގެއް، ގާނޫނު އަސާސީގެ 16 އިން 69އާ ދެމެދުގަ ހުރިހާ ހައްގަކީ ޖިނާއީ ކުށްގޮތުގަ އެއްޗެހިގަ ލިޔާނެ. ނުވަތަ ޖިނާއީ ކުށްގޮތުގަ ލޭބަލް ކުރާނެ. ޖިނާއީ ކުށްގޮތުގަ އިންސާނުންނާ ހަމަޔަށް ދިމަ ދިއްކުރާނެ. ރާއްޖޭގަ މިއުޅެނީ، މި ސަރުކާރުގެ 5 އަހަރު ދުވަސް ދެމިގެން ދާއިރު، އަޅުގަނޑުމެންނަށް ފެންނާނެ މި ރާއްޖޭގަ 5 ލައްކަ ކުށްވެރިން ތިއްބަ. އިނގޭތޯ، މި ރާއްޖޭގެ ދަފްތަރުގަ ހިމެނޭ ތިންބައިކުޅަ ދެބައި އޮންނަނީ ކުށްވެރިން ގޮތުގައި. މި ސަރުކާރު އަމާޒު ހިފާ މިހިރީ ގިނަ ބަޔަކު ކުށްވެރި ކުރުން. ދެން ވެދާނެ ފަހަރެއްގަ މި ސަރުކާރުގެ ހިތްހަމަޖެހުމަކަށް ވަނީ ކަމަށް ޖިނާއީ ކުށުގެ ތަހުގީގުތައް މީހުންގެ މައްޗަށް ހިންގާ އަދަބު ކަނޑައަޅާ ޖަލުތަކަށްލާ، ޖަލުތަކުން އަދަބުތައް ދީ ކުރީގަ އެ ހިނގާދިޔަ ހުދުމުހުތާރު ވެރިކަންތައްތަކާ ދިމައަށް ގެންދަން. ނުވަތަ ހުދުމުހުތާރުކޮށް މީހުންނަށް އަދަބު ދީގެން މީހުންގެ ހައްގުތައް ހަނިކޮށްގެން މީހުންނާ މެދުގަ ފިޔަވަޅުތައް އަޅައިގެން މައިތިރި ކުރެވޭނެ ކަމަށް. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ދަންނަވާލަން މި ރާއްޖޭގެ ރައްޔިތުންނެއް އެގޮތަށް ޖިނާއީ ތުހުމަތު ކޮށްގެން، ޖިނާއީ ތަހުގީގުތައް ކޮށްގެން، ޖިނާއީ ދައުވާތައް އުފުލައިގެން މި ރާއްޖޭގެ ރައްޔިތުންނެއް ހައްމަތައެއް ނުކުރެވޭނެ، މައިތިރިއެއް ނުކުރެވޭނެ. އަސާސީ ގޮތުން ލިބިފަހުރި ހައްގުތަކަކީ މި ރާއްޖޭ ރައްޔިތުން ވަރަށް ފަރިތަ ހައްގުތަކެކޭ. މި ރާއްޖެ ކޮންމެ ރައްޔިތަކަށް ވެސް، މި ރާއްޖެ ހޭބުއްދި ފިލާ ހުރި ކޮންމެ ރައްޔިތަކަށް ވެސް އަދި ކިތަންމެ ދަށު އުމުރުން ފެށިގެން ގޮސް ކިތަންމެ މަތީ އުމުރަކާ ދޭތެރޭ ހިމެނޭ ކޮންމެ ރައްޔިތަކަށް ވެސް އަސާސީ ހައްގު މުތުލަގު ސާފުކޮށް އެނގެޔޭ. އެ ހައްގުގެ ބޭނުން ހިފަން ރާއްޖެ ރައްޔިތުން ނުކުންނާކަށް މިހާރު ފަހަތަކަށް ނުޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ސަރުކާރަށް ސާފުކޮށް ގޮވާލަން ޑިފެންސް މިނިސްޓްރީއަށް ވެސް، މޯލްޑިވްސް ޕޮލިސް ސާވިސްއަށް ވެސް، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހަށް ވެސް، މީހަކު މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ގާނޫނު ހައްގުގެ ދަށުން ހުށައަޅައިގެން ޖިނާއީ ތަހުގީގު ކުރާ ރުކުން ހަމަވާ އެއްވެސް ގާނޫނެއް މި ރާއްޖެއަކު ނޯންނާނެ. އާދެ، މިވަގުތު ތަރައްގީގެ މަޝްރޫއެއް ހިންގެން އޮތީ ވެސް ލޯން ނަގައިގެންނޭ ހަމަ ވަޒީރު އެބަ ވިދާޅުވޭ. އެހެންމަ މިހެން މިކަން އޮއްވާ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ވިދާޅުވޭ. އެހެންވީމަ އެބަ އިނގޭނުންހޭ ގައުމުގަ ހަރަދު ކުރާނެ ފައިސާ ނެތްކަން. ރައީސް ވިދާޅުވަނީ އިނގޭތޯ މި ރާއްޖޭން ބޭރަށް ކިޔަވާ ކުދިންނަށް ބޭނުންވާ ޑޮލަރު ފޮނުވާފަ ނޫނިއްޔާ ކާޑާ ތެލާ ވެސް ދެން އެމަނިކުފާނު ގަންނަން ބޭނުންފުޅު ނުވާ. އެހެންނަމަވެސް، ބައެއް ބޭފުޅުން ހަމަ މިކަމާ ގުޅިގެން ވިދާޅުވަނީ ތި ތިން ކަންތަކަކީ ކުރައްވަން ޖެހޭ ތިން ކަންތައް. ތީގެ ނެތޭ ދޫކޮށްލެވޭނެ އެއްކަމެއް ވެސް. އެހެންވީމަ މިސާލެއް ތި ޖެއްސެވީކީ ޖައްސަވަން ޖެހޭ ކަހަލަ މުނާސަބު ގޮތަކަށް ނޫނޭ. ކިޔަވާ ކުދިންގެ ފައިސާ ވެސް ރައީސް ފޮނުވަ ދެއްވަން ޖެހޭނެ ބަރާބަރަށް. އެ ނުފޮނުވައެއް ވެސް ނުވާނެ. ތެޔޮ ވެސް ގަންނަން ޖެހޭނެ. ތެލެއް ކްރެޑިޓަކަށް ވެސް ނުދޭނެ. ކާޑު ވެސް ހޯދަން ޖެހޭނެ. ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ އެއްޗެހި ހުންނަން ޖެހޭނެ މިތަނުގަ. އެހެންމަ ތީކީ އަދި ރަނގަޅު ވާހަކައެއް ނޫން. ކިހިނެއްތޯ ފާހަގަކުރެއްވީ؟ މިހާރު މީގަ ބަލަމާ ހިނގާ މި އަޅުގަނޑުމެންނަށް ގައުމު އަރާނުގަނެވިގެން މިއުޅެނީ. އިނގޭތޯ އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ މި ރާއްޖޭގެ އެތެރެއަށް އެނބުރޭ ފައިސާ، ރައްޔިތުން އަތުގަ ހުރި ފައިސާ، ޖީބުތަކުގަ ހުރި ފައިސާގެ އަދަދު ހަމަ ރާސްލާފަ މިވީ އެއް އަހަރު ތެރޭ ދަށަށް ގޮސް. ގައުމުގެ ތެރޭގަ އެ އިޤްތިޞާދު ހީނަރުވީމަ. އިނގޭތޯ ވަރަށް ރީތި މިސާލަކަށް ފެންނާނެ މިހާރުގަ އަޅުގަނޑަށް ފެނުނު މި މިނިސްޓަރު، ވަޒީރު އެބައޮތް ވިދާޅުވެފަ، ލޯނު ނަގައިގެން ނޫނިއްޔަކާ މުސާރަ ވެސް ނުދެވޭނެ. އިނގޭތޯ އެ ދަރަޖައަށް މި ރާއްޖޭގެ ހާލަތު ދަށަށް ގޮސް. އެހެންވީމަ މި ރާއްޖޭގެ ރައްޔިތުންނަށް މިހާރުގެ ދައުލަތުގެ ހިސާބުތައް ދައްކާ ގޮތުން މުސާރަ، ސަރުކާރުގެ މުވައްޒަފުންނަށް، ދައުލަތުގެ މުވައްޒަފުންނަށް މުސާރަ ދީފަ ނެތް ކާލާނެ ރުފިޔާއެއް ވެސް. އެ ހިސާބަށް ހާލަތު ދަށަށް ގޮސް އޮންނަ ތަނެއްގަ ކިހިނެއްހޭ ބޭރު، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ މި ކިޔަވަން ތިބި ކުދިންނަށް ދޭންޖެހޭ އުޖޫރަ، ދޭންޖެހޭ ފައިސާއެއް ދީފަ ނޫނިއްޔާ ތިމަންނަމެން ތެލެއްވެސް ކާޑެއްވެސް ނުގަންނާނަން. ކައިގެން ބޮއިގެންތާ އެ ކިޔަވަން ތިބި ބަޔަކަށް ރުފިޔާވެސް ދެވޭ ހަކަތައެއް ގައިގަ އުފަން ކުރެވޭނެ. ނެތް އެއްވެސް އެއްޗެއް ނެތް. މި ހާލަތު މި ހިސާބަށް މި ދިޔަ ސަބަބަކީ ކޮބާތޯ ބަލާ ދިރާސާ ކުރާއިރު، އިނގޭތޯ ދުނިޔޭގެ ހުރިހާ ގައުމުތަކުން ވެސް ބަލާ ކަމެއް މީ، އެ ގައުމެއްގެ އެތެރޭގަ ފައިސާގެ މުއާމަލާތްތައް، އެ ގައުމެއްގެ އެތެރޭގަ އަދުލު އިންސާފު އޮންނަ ގޮތް، ފައިސާގެ މުއާމަލާތްތައް އެނބުރޭ ގޮތާ، އެ ގައުމެއްގެ ފައިސާގެ މުއާމަލާތުން ނުކުންނަ ނަތީޖާއިން އަދުލު އިންސާފު އެ ގައުމެއްގެ އެތެރޭގަ އޮތްވަރަކީ ދުނިޔޭގެ ކޮންމެ ތަނަކުން ވެސް، މިހާރު މިސާލަކަށް ދުނިޔޭގެ މާލީ އިދާރާތައް، ބޭންކުތައް، ވޯލްޑް ބޭންކު ކަހަލަ މަނިޓަރީ އޮތޯރިޓީ، ދުނިޔޭގެ ބޮޑެތި ފައިސާގެ، އައިއެމްއެފް ކަހަލަ ބޮޑެތި ތަންތަނުން އަބަދުވެސް ބަލާ ކަމެއް އެއީ، އެ ގައުމަށް އެހީތެރިކަމެއް ފޯރުކޮށްދޭއިރުގަ އަދުލު އިންސާފު އޮންނަ ގޮތް. އަބަދުވެސް މައްސަލަ ޖައްސާ. ބައްލަވާ މިހާރުވެސް ތާރީހު އަބަދުވެސް ބޭރުގެ މާލީ އިދާރާތަކުން ޖައްސާ މައްސަލައެއް އެއީ، ރައްޔިތުން މަޖިލީހުގަ މާލިއްޔަތު ކޮމިޓީގެ މުގައްރިރަކަށް ވެސް ސަރުކާރުގެ ޕާޓީގެ މީހަކު އިންނަ އިނުން ވެސް. މިގޮތަށް އިންނާތީ ވެސް މާލީ އިދާރާތަކުން މައްސަލަ ޖައްސާ. އެއީ ކީއްވެގެން؟ ފައިސާގެ މުއާމަލާތްތަކުގެ އުސޫލުތައް ކަނޑައަޅަނީ ރައްޔިތުން މަޖިލީހުގެ މާލިއްޔަތު ކޮމިޓީން ކަމަށް ވާތީ. އެ ކޮމިޓީގެ އެކަމާ ގުޅޭ ގޮތުން ކަންތައްތައް ހިނގާތީ، އެ ބާރުތަކެއް އޮންނާތީ، އެތަނުގަ ވެސް އެ ފައިސާގެ ކޮންޓްރޯލުތައް ސަރުކާރަށް ނުނެގޭނެ ގޮތެއް ގާއިމު ކުރުމަކީ ދުނިޔޭގެ މާލީ އިދާރާތަކުން އަބަދުވެސް ދައްކާ ވާހަކަ. އެހެންވީމަ އެބޭފުޅުން އަބަދުވެސް މައްސަލަ ޖައްސާ މައްސަލައެއް އެއީ އެތަނުގެ މި މުގައްރިރަކަށް ސަރުކާރު ހިއްސާވާ، ސަރުކާރަށް ބާރު ފޯރޭ ބޭފުޅަކު އިންނަ ވާހަކަ. ދެން މި މައްސަލަ ވެސް އެބަ. އަނެއް ކަމަކީ އެބޭފުޅުން ހިސާބު ޖަހާ ބަލާއިރުގަ މި ގައުމަށް ލޯނެއް ދޭން ބަލާއިރު، އިނގޭތޯ މި ގައުމަށް ފައިސާގެ އެހީތެރިކަމެއް ދޭން ބަލާއިރު، ރަނގަޅު. ދިވެހިރާއްޖެއަކީ ބޭރުން އެހީތެރިކަން ދީގެން މިއޮން ހުރިހާ ދުވަހުވެސް ބޮޑު އެހީތެރިކަމެއް ވެގެން އަޅުގަނޑުމެން ބަނޑުފުރާ މުއްތިކުރާ ގައުމެއް. އެއީ އަޅުގަނޑުމެން ގައުމު އުފެދިފައި ގޮތާ ގައުމު ހާލަތަށް ބަލާއިރު. މިހާރު ކީއްވެގެންހޭ ނުދެވިގެން އުޅެނީ؟ ބަލާއިރުގަ އަދުލު އިންސާފު ގާއިމުކުރުމުގެ ހުރިހާ ބާރެއް އޭނދީ އެއްތަނަކަށް ޖަމާކޮށްފަ. އިނގޭތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީސް ތެރޭގެ މޭޒެއްގެ މަތީގަ އޮތީ އަދުލު އިންސާފު ގާއިމުކުރުމުގެ ހުރިހާ ބާރެއް އެއްތަނަށް ޖަމާކޮށްގެން. ސުޕްރީމް ކޯޓަށް ވެސް ހިނގައިގަތީއެއްނު ހުރިހާ ކޯޓުތަކުގެ މައްޗަށް ނުފޫޒާ ބާރު ހޭސް ކިޔާ ފޯރަނީ. އެހެންވީމަ މި ހުރިހާ ކަންކަމަށް ބާރު ފޯރުވާއިރުގަ ބޭރުގެ މާލީ އިދާރާތަކުގަ ތިބި ތަންދޮރު ފިލާފަ ތިބި ހޭބުއްދި ފިލާފަ ތިބި ރަނގަޅު މީހުން ކަމަށް ވީމަ، އެހީތެރިކަމެއް ފޯރުކޮށްދޭ އެބޭފުޅުން ވެސް ރަނގަޅަށް ބަލާނެ މި ރާއްޖޭގެ އަދުލު އިންސާފު އޮތްގޮތް. ބަލާއިރުގަ ސަރުކާރުގެ މިއޮތީ ހަމަ ރަނގަޅު ވަކިތަކުގެ ދަށުގަ. ސަރުކާރުގެ މި ފައިސާއާ ގުޅުން ހުރި ހުރިހާ ވުޒާރާތަކެއް، މި އެމްއެމްއޭ ވެސް، ސެންޓްރަލް ބޭންކް ވެސް އޮތީ ސީދާ ސަރުކާރުގެ ފުރިހަމަ ކޮންޓްރޯލު. ރާއްޖޭގެ ހުރިހާ ބޭންކުތަކެއް ވެސް އެ އޮތީ ސަރުކާރުގެ ނުފޫޒާ ބާރުގެ ދަށުން. ރައްޔިތުން މަޖިލީހުގެ މާލިއްޔަތު ކޮމިޓީ ވެސް އެ އޮތީ ސަރުކާރުގެ ނުފޫޒާ ބާރުގެ ދަށުން. ދެން މިކަންކަމާ ގުޅިގެން މައްސަލައެއް ނުކުތީމާ އިންސާފު ހޯދުމަށްޓަކާ ދާން މި ޖެހެނީ ޝަރުއީ މަރުހަލާގެ ކޯޓުތަކަށް. ދާއިރުގަ ކޯޓުތަކުގަ އޭނދީ ސީދާ ރައީސުލް ރައީސުލް ޖުމްހޫރިއްޔާ ހަމަ. އިނގޭތޯ؟ ތަފާތަކަށް އަންނަނީ މޫނު ތަފާތުކަން އެކަނި. ހަމަ ސީދާ ސިޔާސަތަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތު. އެހެން އަދުލު އިންސާފުވެސް އޮތީ މި ރާއްޖޭގަ ހުއްޓިފަ، ތަޅުއަޅުވާފަ. އެހެން ބޭރުގެ ގައުމުތަކަށް މިތަންތަން ފެންނާތީ މި ރާއްޖޭގެ ރައްޔިތުންގެ މެދުގަ ހައްގުތައް، ރައްޔިތުން މެދުގަ އަދުލު އިންސާފުތައް، ހާލަތެއް ދިމާވެގެން ގޯހެއް ހިނގާގެން އިންސާފު ގާއިމްކުރަން ޖެހޭ ހާލަތެއް އައިސްޔާ މިކަން ނުހިނގާނެކަން ބޭރުގެ މާލީ އިދާރާތަކާ ތަންތަނަށް ފެންނާތީވެ، އެބޭފުޅުން މި ރާއްޖެއަށް އެހީތެރިވުމުން މެދު ދުރުހެލިވަމުން. އެހެންވެ ރާއްޖޭގެ އިޤްތިޞާދު ދަށަށް ވެއްޓިގެން އެދަނީ. އެހެންވެގެން ބޮޑަށް މި ލިބެނީ ބާދަގަނޑު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނާއެކީ ދެ ވަގުތުކޮޅެއް ހޭދަކޮށްލެއްވީތީ. މިހާ ހިސާބުން މިރޭގެ ފަލަސުރުހީ ޕްރޮގްރާމް ނިންމާލާނަން. ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ދާށޭ ނުހުރެ މަންޖާރޭ، ދާށޭ ނުތިބެ މަންޖާރޭ. ބެއްލިސިމޯ، ޕްރެމިއާ ލިލީ، ގުސްތޯސޯ، ރަހަ މީރުވާނެ، ސަޅިވާނެޔޭ، ފެންތާސްތިކޯ. ދާށޭ ނުތިބެ މަންޖާރޭ، މަންޖާރޭ. ޕްރިމިއާ ލިލީ ރަހަމީރު ކްރީމް ކްރޭކަރ ބިސްކޯދު ލިބިވަޑައިގަންނަވާނީ ލިލީ ސްޓޯރުންނާ ލާލް ސްޓޯރުން. ވަށައިގެން އަހަރެންގެ ވަނީ މީރުވަސް، ފުރިހަމަކަން އިތުރަށް ގެނުވައި އަވަސް. ނެޗުރަލް އޮއިލްގެ ހިތްގައިމު ވަސް، ހަމަޖެހުމެއް ލިއްބައިދެނީ ހިތުގެ ފުނަށް. ސްޓެލާ އެއާ ފްރެޝްނާ.